ބައްޕަ ކާރިގަ ދެވާށޭ ބުނާކަށް ނުކެރޭނެ، ބައްޕަ ކާރި ބުނަނީ އޭނަ ހަޔާ ކުރާށޭ، އޭނަ ވަޒީފާއެއް ދޭށޭ. އެ ބާސްކެޓުގަ ވާގަނޑެއް އެއްސުމަށް ފަހުގަ، ފިރުޢައުނުގެ ސެކިއުރިޓީ ފޯސް ކިތަންމެ ވަރުގަދަޔަސް، ފިރުޢައުނުގެ ސްޕައިން ކިތަންމެ މޮޅަސް، މި ސިފަ މޫސާ ޢަލައިހިއްސަލާމްއާ ދިމާވި އެ ދެ އަންހެންކުދިން ތެރެއިން އެ ކުއްޖާގެ ހުރި ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިއޮތީ. އެ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޔަކަށް ކުރަން ވަރަށް އުނދަގޫ ކަމެއް ކުރުމަށްޓަކާ އަންގަވާފަވަނީ. އެ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއަކީ ޕޮލިޓިކަލް ސައިންސުން އެ ފިރިހެން ކުއްޖެއް ވެއްޖެއްޔާ ވަގުތުން ޛައްބާޙުން ނޫނީ ކަތިލާ މީހުން ގެނެއްސަ ވަގުތުން އެތަނުން އެތަނަށް އެ ކުއްޖެއް ކަތިލާ. އެހެންވެ އެއީ އޭރުގެ ސިޗުއޭޝަން އޮތް ގޮތަކީ. ދުޢާ ކުރައްވާނެ، ވަންނާނެ ގެއެއް ލިބުނީ، ކައިވެނި ކުރާނެ އަނބެއް ލިބުނީ، ވަޒީފާއެއް ލިބުނީ، އެއްފަހަރާ ހުރިހާ ކަންތައްތަކެއް މިއައީ މި ދުޢާ ކޮށްލާއިރަށް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެ ކަމަކަށް އަމުރު ކުރައްވާ، ދެ ކަމެއް ނަހީ ކުރައްވާ، އަދި ދެ ވަޢުދެއް ވެސް ދެއްވާ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه أجمعين، ومن استن بسنته واهتدى بهديه إلى يوم الدين، وبعد. މިރޭ އަޅުގަނޑުމެން އެހެން ރޭތަކާ ތަންކޮޅެއް ތަފާތުކޮށް، ޤުރުއާނުން އާޔަތްތަކެއް އަޅުގަނޑުމެން ގެންދާނީ. އާންމުކޮށް ޙަދީޘް ކްލާހުގަ އަޅުގަނޑުމެން ޙަދީޘް ގެންގޮސް އުޅެނީ. އެހެން ނަމަވެސް، ރަމަޟާން މަސްވީމަ، ޤުރުއާނުގެ މައްސަރުވީމަ، ޤުރުއާނުގެ އާޔަތްތަކަކަށް އަޅުގަނޑުމެން ބަލާލާނީ. ޤުރުއާނުގަ އެންމެ ބޮޑަށް އައިސްފަވާ އެއް ވާހަކައެއް އެއީ މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ. މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކައިގެ ތެރެއިން އައިސްފަވާ ވާހަކައެއް އެއީ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަގެ ވާހަކަޔާ، މޫސާ ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުންނާ ގުޅުންހުރި ބައެއް ވާހަކަ. އެހެންވީމަ، މިކަންކަމަށް އަޅުގަނޑުމެން މިރޭ ބަލާލާނަން. އެ ޤުރުއާނުގަ ހުރިހާ ރަސޫލުންނާ ނަބިއްޔުންގެ ތެރެއިން ވެސް އެ ބޭކަލެއްގެ ވާހަކަ އެންމެ ގިނައިން އައިސްފަވާ ބޭކަލަކީ މޫސާ ޢަލައިހިއްސަލާމް. ޤުރުއާނުގަ 30 އެތައް ސޫރަތެއްގަ އެކަލޭގެފާނުގެ ވާހަކަ އައިސްފަވޭ. ބައެއް ސޫރަތްތަކުގަ ވަރަށް ދިގުކޮށް އައިސްފަވޭ. އޭގެ ތެރެއިން އަޢުރާފް ސޫރަތާ، ޤަޞަޞް ސޫރަތާ، ޠާހާ ސޫރަތާ، އަދި ބަޤަރާ ސޫރަތް ހިމެނޭ. ކަހަފް ސޫރަތުގަވެސް މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކައިން ތަންކޮޅެއް އައިސްފަވޭ. އަދިވެސް އެކި އެކި ސޫރަތްތަކުގަ އެކި ތަންތަންކޮޅު އައިސްފަވޭ. އެގޮތަށް އެތައް ސޫރަތެއްގަ އެކަލޭގެފާނުގެ ވާހަކަ އައިސްފަވޭ. އެގޮތުން އެކަލޭގެފާނުގެ ވާހަކަ އެންމެ ދިގުކޮށް އައިސްފަވާ އެއް ސޫރަތް ޤަޞަޞް ސޫރަތަކީ. އެ ޤަޞަޞްގެ މާނަޔަކީ ވާހަކަ، ސްޓޯރީސް. އެހެންވީމަ އެ ނަމުން ނަންދެވިފަވާ ސޫރަ ފެއްޓިގެން ގޮއްސަ ސޫރަތުގެ ވަރަށް ބޮޑު ބައެއް ހަތަރު ވަރަކަށް ޞަފްޙާ އެބަ އާދޭ. މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ ހަމަ ތަރުތީބުން އެބަ އާދޭ. އެ ސޫރަތުގަ އެންމެ ފުރަތަމައިން މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަގެ ވާހަކަ ވެސް އައިސްފަ މިވަނީ ހަތްވަނަ އާޔަތުން ފެއްޓިގެން އެ ވާހަކަތައް އައިސްފަ މިވަނީ. އެ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޔަކަށް ކުރަން ވަރަށް އުނދަގޫ ކަމެއް ކުރުމަށްޓަކާ އަންގަވާފަވަނީ. ޤަޞަޞް ސޫރަތުގެ ހަތްވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވަނީ، وأوحينا إلى أم موسى. ތިމަން އިލާހު މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށް އިލްހާމް ކުރެއްވީމޭ. ދެން މިތާގަ އައިސްފަވާ ލަފްޒަކީ އައުޙައިނާ، ވަޙީން ނެގިފަވާ ކަލިމައެއް. އެހެން ނަމަވެސް، ތަފްސީރު ޢިލްމުގަ އަރާ ހުންނެވި ބޭކަލެއް ކަމުގަވާ އިބްނު ޖަރީރު އައްޠަބަރީ ވިދާޅުވެފަނީ، ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤު އިޖްމާޢުވެފައި ވަނީ. އެއްވެސް ޢިލްމުވެރިންގެ ތެރޭގަ ވެސް ޚިލާފު އެއްކަމެއް ނޫނޭ. އެއީ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަޔަށް ވަޙީ ބާވާ ނުލެވޭކަން. ހުރިހާ ޢިލްމުވެރިން ވެސް އިއްތިފާޤު ރަސޫލުންނާ ނަބިއްޔުންނަށް ވަޙީ ބާވާލެވޭހެން، ވަޙީ ބާވާލެވުނު ވާހަކައެއް ނޫންކަން އެތާގައި ކިޔޭ. އެހެން ނަމަވެސް، އެއީ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށް އިލްހާމް ކުރެވުނު ވާހަކައެއް. އެހެން ކުރިން ރޭގަސް އަޅުގަނޑުމެން ކިޔެވިހެން، މަރްޔަމް ޢަލައިހިއްސަލާމަކީ ރަސޫލެއް ނަބިއްޔެއް ނޫން، ވަޙީގެ އެ ލަފްޒު އެގޮތަށް އައިސްފަ އެއްކަމުގަ ވިޔަސް، އެއީ އިލްހާމް ކުރެވޭ ވާހަކައެއް. ހަމަ އެގޮތަށް މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށްވެސް މި އިލްހާމް މި ކުރެވެނީ. އެކަމަނާޔަށް މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެ ކަމަކަށް އަމުރު ކުރައްވާ، ދެ ކަމެއް ނަހީ ކުރައްވާ، އަދި ދެ ވަޢުދެއްވެސް ދެއްވާ. ދެ ކަމަކަށް އަމުރު ކުރައްވާ، ދެ ކަމެއް ނަހީ ކުރައްވާ، އަދި ދެ ވަޢުދެއްވެސް ދެއްވާ. މި ދެ އަމުރާ ދެ ނަހީއާ އަދި ދެ ވަޢުދަށް އަޅުގަނޑުމެން ދިޔުމުގެ ކުރިއަށް މި އާޔަތުގެ ތަފްސީރުގަ، ތަފްސީރު ޢިލްމުގަ އަރާ ހުންނެވި ޢިލްމުވެރިއެއް ކަމަށްވާ އިބްނު ކަޘީރު ރަޙިމަހުﷲ މި އާޔަތުގެ ތަފްސީރުގަ ބަޔާން ކުރައްވާފަވޭ. އޭރުގަ މިޞްރުގެ ސިޗުއޭޝަން އޮތްގޮތް، އޭރު އެ ޙާލަތު އޮތްގޮތް، މި އާޔަތް ބާވާލެވުނުއިރު ކަންތައްތައް އޮތްގޮތް. ފިރްޢައުނު އޭރު ވެރިކަން ކުރަމުން މިދިޔައީ ފިރްޢައުނަކީ ޑިކްޓޭޓަރެއްގެ ގޮތުގަ ވެރިކަން ކުރަމުން އައި މީހެއް. ފިރްޢައުނުގެ ވެރިކަން ވެއްޓޭނެ ކަމުގެ އަލާމާތްތައް ނުވަތަ އެފަދަ ރުއުޔާއެއް އޭނައަށް ފެނިފަ އޮތީމަ، އޭނަގެ ކައިރީގަ ތިބި މީހުން ލާދީގެން އަދި އޭނައަށްވެސް ވިސްނިފަ މިއޮތީ. އެހެންވީމަ މިކަމުގެ ހައްލަކީ އޭނައަށް މި ފެންނަނީ އޭނަގެ ވެރިކަން ވެއްޓޭނީ ބަނީ އިސްރާއީލުން އަންނަ މީހެއްގެ ސަބަބުންނޭ. ބަނީ އިސްރާއީލުން އުފަންވާ ކުއްޖެއްގެ ސަބަބުންނޭ އޭނަގެ ވެރިކަން ވެއްޓޭނީ. އެހެންވީމަ އޭނަ މި ނިންމަނީ ހަމަ ބަނީ އިސްރާއީލުން ހުރިހާ ފިރިހެން ކުދިންތައް މަރާލަން. އެއީ ފިރިހެން ކުއްޖެއްގެ ސަބަބުން މިކަން މި ވަނީ. އެހެންވީމަ މައްސަލަ ވަރަށް ފަސޭހައިން ހައްލުވީތާ. އޭނަ ކާނެހެން މަރާލުމަކީ، އެންމެން މަރާލުމަކީ އެހާ ބޮޑު ކަމެއް ނޫން އެއީކީ. އެހެންވެ ބަނީ އިސްރާއީލުން ހުރިހާ ފިރިހެން ކުދިންތައް މަރަން އޭނަގެ އަމުރު މި ނެރެނީ. އެހެންވީމަ އެކަން އެގޮތަށް ކުރަން މި ފައްޓަނީ. އޭރުގަ ބަނީ އިސްރާއީލުންނަކީ މިޞްރުގެ އެކި ކެޓަގަރީތަކަށް މީހުން ބަހާލާފަ މި ހުންނަނީ. އެހެން އެ ފިރްޢައުނު ވެރިކަން ކުރުމަށްޓަކާ އަދި އެއްވެސް ޒަމާނެއްގަ އެއްވެސް ޑިކްޓޭޓަރެއް ވެރިކަން ކުރުމަށްޓަކާ ކަންކުރާ ގޮތް މި ސޫރަތުގަ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަޔަށް މި ވާހަކަ ބަޔާން ކުރުމުގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ، إن فرعون علا في الأرض وجعل أهلها شيعا يستضعف طائفة منهم. ފިރްޢައުނު ބިންމަތީގަ ބޮޑާވެރިވިއޭ، وجعل أهلها شيعا، އަދި އޭނަ އެ ވެރިކަންކޮށް އެ ޑިކްޓޭޓަރޝިޕް ދެމެހެއްޓުމަށްޓަކާ އޭނަ މީސްމީހުން ބައިބަޔަށް ކެޓަގަރީތަކަށް، ޕާޓީތަކަށް، އެކި ބައިބަޔަށް ގްރޫޕްތަކަށް ބަހާލިއޭ. މީހުން ކާސްޓް ސިސްޓަމްތަކަށް ވިޔަސް މި ބައިބަޔަށް ބަހާލާފަ، إن فرعون علا في الأرض وجعل أهلها شيعا، ބައިތަކަށް މީހުން ބަހާލާފަ، يستضعف طائفة منهم. އޭގެ ތެރެއިން އެއްބައެއް އެއީ ވަރަށް ދަށްބައެއް ކަމަށް ހަދާ، ދެން އަނެއްބައެއް އެއާ ޖެހިގެން އިންނަ ލެވެލްއަށް. އެހެން ގޮސް އެކި ބައިބަޔަށް ބަހާފަ އޭނާ އެންމެ ކައިރި މީހުންނަކީ އޭނައަށް ހުރިހާ ފައިދާތަކެއް ވާ މީހުންނަށް ހަދާ. މިހެން ގޮސް މީސްތަކުން ބައިބަޔަށް ހަދާލާގެން އޭނަ މި އެ މީހުންގެ މެދުގަ ވެރިކަންކޮށް ޑިކްޓޭޓަރޝިޕް ގާއިމްކޮށްގެން މި. އޭނައަކީ އެންމެ އިންސާނެއް، ފިރުޢައުނަކީ އެންމެ މީހެއް. އޭނަ އެތައް ބައިވަރު މީހުންގެ މައްޗަށް ކަލެއްކަމަށް ދައުވާކޮށް މިހުރިހާ ކަމެއް ނުބައެއް ނުއެއް ހިންގޭނެ. އެ އެންމެން އޭނާ އިދިކޮޅު ވަންޏާ ނޫނީ އޭގެ ތެރެއިން ގިނަ މީހުން އޭނާ އިދިކޮޅުވި ކަމުގަ ވިޔަސް. އެތައް ބަޔަކު އޭނަ އެކުރާ ކަމަކަށް ތާއީދުވެސް ކުރާތީވެ، އޭނަ އެގޮތަށް أنا ربكم الأعلى، ތިމަންނައަކީ އެންމެ މަތިވެރި ރައްބޭ ބުނެފަ އެގޮތަށް ޑިކްޓޭޓަރެއް ގޮތަށް ވެރިކަން ކުރެވޭނީ. އެހެންވީމަ، މީހުން މިގޮތަށް ބައިބައި ކޮށްލާ ކަމުގަ އޭގެ ތެރެއިން އެންމެ ދަށްބަޔަކަށް ހަދާފަ މިއޮތީ ބަނީ އިސްރާއީލުގެ މީހުން. ބަނީ އިސްރާއީލުގެ މީހުން މޫސާ ޢަލައިހިއްސަލާމްގެ ގައުމުގެ މީހުންނަކީ އޭގެ ތެރެއިން އެންމެ ދަށް މީހުން. އެހެންވީމަ، ބަނީ އިސްރާއީލުން އުފަންވާ ކުއްޖެއް އައިސް ފިރުޢައުނުގެ ވެރިކަން ވައްޓާލާނެކަން އޭނައަށް އެނގިފަ އޮތީމަ، މައްސަލަ ހައްލުކުރަން ހުރިހާ ބަނީ އިސްރާއީލުގެ ފިރިހެން ކުދިންތައް މަރަން އޭނަ މި އަމުރު ނެރެނީ. ދެން މަރަމުން، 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 މަރަމުން ގޮއްސަ އެހާ ހިސާބުން އަނެއްކާވެސް ދެން ތަންކޮޅެއް މަތީ ކްލާސް ބައެއް އެ ޤިބްޠީންނަކީ. އޭރުގަ ޤިބްޠުން ނަގާފަ އިޖިޕްޓު އަސްލު މިހާރު މި ކިޔަނީ ވެސް. ކޮންމެއަކަސް އެ މަތީ ކްލާހުގެ މީހުންނަށް އެމީހުންގެ ނޯކަރުންގެ ގޮތުގަ، އެމީހުންގެ އަޅުންގެ ގޮތުގަ މިއުޅެނީ ބަނީ އިސްރާއީލުން. މީހުންނަށް މި ރޭކާލަނީ މި މީހުންނަށް އަޅުންގެ ގޮތުގަ ގެންގުޅޭނެ، ބުރަ މަސައްކަތް ކުރަން ގެންގުޅޭ ބަނީ އިސްރާއީލުގެ ފިރިހެނުންތައް އެއްކޮށް ހުސްވާނެ ހުރިހާ ފިރިހެން ކުދިން ހަމަ މެރުން ކޮންޓިނިއު ކުރަން ވެއްޖެޔާ. އެހެންވެ ދެން އެހާ ހިސާބުން މަޝްވަރާކޮށްފަ މި ނިންމަނީ. އެހެންވީމަ އެއް އަހަރު ހުރިހާ ފިރިހެން ކުދިންތައް މަރާނީ، އަނެއް އަހަރު އުފަންވާ ފިރިހެން ކުދިންތައް ދޫކޮށްލާނީ. އެހެންވެ މިގޮތަށް މި ނިންމަނީ. އެހެންވީމަ އެގޮތަށް ނިންމާފަ، އެގޮތަށް ފިރުޢައުނުގެ ސެކިއުރިޓީ ފޯސްތަކާ، ފިރުޢައުނުގެ ޕޮލިހާ، ފިރުޢައުނުގެ ސްޕައިންނާ އެންމެން އެބަ ބަލާ، ބަނީ އިސްރާއީލު މީހެއް މާބަނޑު ވޭތޯ އެބަ ބަލާ، އެ ހުރިހާ އެންމެންގެ މައުލޫމާތުތައް. މާބަނޑު ވާއިރަށް، މާބަނޑު ވީންސުރެން އޭނަ ކަންތައްތައް ބަލަހައްޓަމުން، ބަލަހައްޓަމުން ގޮސް ވިހަން ކައިރިވާއިރަށް ވެސް ޤިބްޠީންގެ ކައިރިއަށް ގޮސްގެން ނޫނީ އެކަންކަން ނުވާގޮތަށް ހަދާފަ މިނަނީ. ވިހާތަނަށް ޤިބްޠީން އެބަ އާދޭ. އައިސް ވިހާއިރަށް ވަގުތުން ބަލާފައި އަންހެން ކުއްޖެއް ވެއްޖެޔާމުން ދުނިޔޭގަ ދިރިހުންނަން ދޫކޮށްލާ. އެއީ ފިރިހެން ކުއްޖެއް ވެއްޖެޔާ ވަގުތުން ޛައްބާޙުން ނޫނީ ކަތިލާ މީހުން ގެނެއްސަ ވަގުތުން އެތަނުން އެތަނަށް އެ ކުއްޖެއް ކަތިލާ. އެހެންވެ އެއީ އޭރުގެ ސިޗުއޭޝަން އޮތް ގޮތަކީ. މިގޮތަށް ސިޗުއޭޝަން އޮތް އިރެއްގަ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. އެހެން މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅުގެ އެ ޕްރެގްނެންސީ ނުވަތަ މާބަނޑުކަން އެއޮތީ ކޮންމެސް ގޮތަކުން ވަންހަނާވެފަ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އެކަމަނާއަށްވެސް އެކަމަނާ ބަނޑުބޮޑުކަން ނޭނގޭ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ. އަނެއް ބައެއް ޢިލްމުވެރިން އެހެން ސީދާ ވިދާޅެއް ނުވޭ. ކޮންމެއަކަސް ފިރުޢައުނުގެ ސެކިއުރިޓީ ފޯސް ކިތަންމެ ވަރުގަދަޔަސް، ފިރުޢައުނުގެ ސްޕައިން ކިތަންމެ މޮޅަސް، 9 މަސް އެއްކޮށް އެމީހުންނަށް އެކަން ނޭނގި މި އޮތީ. މިހެން އޮވެފަ އެންމެ ފަހުން މި ވިހަނީ. އެހެން އޮވެފަ އެންމެ ފަހުން މި ވިހަނީ. ވިހެއީމަ ދެން އަދި ފޮރުވަން އަދި އެއަށްވުރެ ވެސް އުނދަގޫވާނެ. ދެން އެހާ ހިސާބުން އެކަން ފޮރުވަން ހަދާނެ ގޮތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ އަންގަވާފަ. وأوحينا إلى أم موسى، ތިމަން އިލާހު މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށް އިލްހާމް ކުރެއްވީމޭ. أن أرضعيه، މޫސާ ޢަލައިހިއްސަލާމަށް ގާތުން ދިނުމަށްޓަކާ. فإذا خفت عليه فألقيه في اليم. ދެވަނަ އަމުރަކަށް މިއަންނަނީ، އަދި ފިރުޢައުނުގެ ސިފައިންނަށް ފެނިދާނެ ކަމުގެ ބިރު ހީވެއްޖެޔާމު ނަގާ ކޯރަށް އެއްލާލާށޭ. ބާސްކަޓަކަށް ލާފަ ކޯރަށް ދޫކޮށްލާށޭ. އެހެންވީމަ، ބާސްކަޓަށް ލާފަ ކޯރަށް އެކީ އެކައްޗަށް ދޫކޮށްލުން އެއީ މާނަ ކުރެވޭ އެއްގޮތް. ބައެއް އެހެން ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރޭ، އެއީ ބާސްކަޓަކަށް ލާފަ ނީލަ ކޯރަށް މި ލާން މި ޖެހެނީ. ނީލަ ކޯރަކީ އެ ނުލާހިކު އޮއެގަދަ ތަނެއް. އާއްމު ހާލަތަކީ ކުޑަކުޑަ ކުއްޖެއް ވިހާފަ ދެތިން ދުވަސް ނުވާ ކުއްޖެއް އެއްގޮތަށް ބާސްކަޓަކަށް ލާފަ ދޫކޮށްލާފަ ކުއްޖާގެ ދުވަސް ދިޔައީ އެއްފަހަރުން. އެހެން އެކަހަލަ ސިޗުއޭޝަނެއް އެއީ. ގަދަޔަށް ފަތަން ދަންނަ މީހަކަށް ވެސް ވަރަށް ހާލުން ނޫނިއްޔާމު ސަލާމަތް ނުވެވޭނެ ނީލަ ކޯރު ތެރޭ. އާދައިގެ މީހަކު ނީލަ ކޯރަށް ފަތާފަ އެއްކޮޅުން އަނެއްކޮޅަށް ދާން އުޅެފިއްޔާ އެމީހެއްގެ ދުވަސް ދާނީ. އެހެން އެހާ އޮއެގަދަ އެހާ ނުރައްކާތެރި ކޯރެއް އެ ކޯރަކީ. އެ ކޯރުގެ ތެރެއަށް އެއްވެސް ކަހަލަ އަމިއްލަ ސަލާމަތްވާނެ ގޮތެއް ނެތް ކުޑަކުޑަ ކުއްޖެއް ނަގާ ބާސްކަޓަކަށް ލާ ދޫކޮށްލަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަނީ. އެހެން އާއްމު އުސޫލަކުން ލޮޖިކަލްކޮށް ދުނިޔެވީ ސްޓޭންޑަޑުން ބަލާފިއްޔާ އެމީހެއްގެ ދުވަސް ދާނެ ކަހަލަ ގޮތަކަށް ހަދަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަމުރު ކުރަނީ. އެހެން ނަމަވެސް މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅުގެ ހިތުގަ އޮތް ޔަގީންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރަށް ކިޔަމަންވެގެން ގެއްލުމެއް ނުވާނެ ކަމުގެ ޔަގީންކަން އޮތީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެންގެވި ގޮތަށް ކަން މި ކުރަނީ. ލޮޖިކަލްކޮށް އެ ސެންސް މޭކް ކުރާ ގޮތެއް އެކަން އެގޮތަށް ކޮށްގެން ދުނިޔެވީ އުސޫލަކުން ސަލާމަތްވާނެ ގޮތެއް، މޫސާ ޢަލައިހިއްސަލާމް ސަލާމަތްވާނެ ގޮތެއް އަދި ވިސްނެން ނެތްކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދަށް ތަބާވެގެން ގެއްލުން ނުވާނެ ކަން ދަންނާތީވެ ޔަގީން ކުރާތީވެ އެކަމަނާ އެގޮތަށް މި ކުރަނީ. އެހެންވީމަ، أن أرضعيه، ކިރުދިނުމަށް، فإذا خفت عليه فألقيه في اليم، އަދި ފިރުޢައުނަށް ފެނިދާނެ ކަމުގެ ބިރު ހީވެއްޖާމު ކޯރަށްލާން، ولا تخافي ولا تحزني، އަދި ބިރު ނުގަންނާށޭ އަދި ހިތާމަ ނުކުރާށޭ. ދެން އެއަށްފަހު މިއަންނަނީ ދެ ވަޢުދު، إنا رادوه إليك، ތިމަން އިލާހު ކަމަނާޔަށް އެ ކުއްޖާ އަލުން ރައްދުކޮށްދެއްވާނެ. وجاعلوه من المرسلين، އަދި އެ ކުއްޖާޔަކީ އެއީ ރަސޫލު ބޭކަލެއް ކަމުގަވެސް ލައްވާނަމޭ. އެހެންވީމަ މިއޮތީ މި ދެ ވަޢުދުވެސް އައިސް ނަހީ ކުރެވިފައި ދެ ކަންތަކާ އަދި ދެ އަމުރާ މި ހުރިހާ ކަންތައްތަކެއް މިއޮތީ މި އާޔަތުގެ ތެރޭގަ ޤަޞަޞް ސޫރަތުގެ ހަތްވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދުގެ ޔަގީންކަން އެކަމަނާގެ ހިތުގަ އޮތީމަ، އެކަމަނާ މޫސާ ޢަލައިހިއްސަލާމަށް ތުއްތު ކުއްޖާ ބާސްކަޓަށް ލާފަ މި ދޫކޮށްލަނީ. އެހެންވީމަ އެކީ އެކައްޗަށް ދޫކޮށްލުން އެއީ އޭގެ އެއްގޮތް. އަނެއް ގޮތަކީ ބައެއް ޢިލްމުވެރިން މި ވާހަކަ ކިޔާދެއްވާއިރު ވިދާޅުވެފަ ހުރޭ، ވާގަނޑެއް އެއްސުމަށް ފަހުގަ، އެ ބާސްކަޓުގަ ވާގަނޑެއް އެއްސުމަށް ފަހުގަ، އެ ބާސްކަޓު ނަގާ ދޫކޮށްލަން. ފިރުޢައުނުގެ ސިފައިން ބަލާ ފާސްކުރަން އަންނަ ކޮންމެ ފަހަރަކު އަންނަ ތަން ފެނުނީމަ، ގޭގެ ފަހަތު ދޮރުން ގޮއްސަ ގެ މި އިންނަނީ ނީލަ ކޯރާ ޖެހިގެން. އޭރުގަ މިސްރުގެ ގެތައް މި ހުންނަނީ ނީލަ ކޯރުގެ ވަށާގެން ނުވަތަ ނީލަ ކޯރާ އިންވާ ގޮތަށް ގެތައް މި ހުންނަނީ. އެހެންވީމަ އެހެންވީމަ، މަގުމަތިން އަންނަތަން ފެނުނީމަ ފަހަތު ދޮރުން ނީލަކޯރާ ދިމާލުން ނިކުމެފަ، ވާގަނޑަކުން އެއްގަމުގަ އައްސާފަ، ވާގަނޑުގެ އަނެއްކޮޅު ބާސްކެޓުގަ އައްސާފަ ކޯރުތެރެއިން ކުއްޖާ ދޫކޮށްލާށޭ. އޭރުން އެ މީހުންނަކަށް އެ ކުއްޖާ ފެންނާކަށް ނޯންނާނެ، އަދި ރޯ އަޑު ވެސް މާބޮޑަށް އިވޭކަށް ނޯންނާނެ، ވާގަނޑު އެކަނި ފެންނަން އޮންނާނެ، ނޫނީ ފާހަގަވާން އޮންނާނެ. އެހެން އެގޮތަށް ދޫކޮށްލާށޭ. ދޫކޮށްލާފަ އަނެއްކާވެސް ސިފައިން ދިޔައިމަ އަނެއްކާވެސް ވާގަނޑު ހިފާ ދަމާފަ ގެނެސް އެ ބާސްކެޓު ނަގާފަ ކުއްޖާ ނަގާށޭ. އެހެން މިކަހަލަ ގޮތަކަށް ކަންކުރަން. ކޮންމެއަކަސް ކަން މި ވާގޮތަކީ، ކޮންމެ ފަހަރަކު މިހެން ހަދަންވީ މި ފަސޭހަ ކަމަކަށް ނުވާނެ. ކުއްޖެއް ފިރުޢައުނު ސިފައިންނަށް ފެނިއްޖެޔާވެސް ދުވަސް ދިޔައީ، ކޯރުތެރެ ދޫވެއްޖެޔާވެސް ދުވަސް ދިޔައީ، ވަރަށް ނުރައްކާތެރި، ވަރަށް އުނދަގޫ ދަތި ހާލަތެއްގަ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަ އަބަދުވެސް ބިރުވެރިކަމެއްގެ ތެރޭ ހުންނަންޖެހޭ ހާލަތެއްގަ މިއޮތީ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ކުރަން އެންގަވާފަ އޮތީމަ އެކަމަނާ އެގޮތަށް ކުރަވަނީ. އަވަހަށް ކޯރަށް ލާމެގެން ދިމާކޮށްލި ގަޑީގަ ވާގަނޑު އެހާ ބާރަކަށް ނުއެއް އެއްސޭ. އެއްގަމުގަ ވާގަނޑު އެހާ ބާރަކަށް ނުއެއް އެއްސޭ. ކޮންމެއަކަސް ސިފައިން އަންނަން ވާއިރަށް ވާ އައްސަން ހުރިތަން ފެނިއްޖެޔާމު ބަލާނެ ކޮން ކިހިނެއް ވާ ވަލެއްތޯއޭ. އެހެންވީމަ އަވަހަށް އެ ހުރި ގޮތަކަށް ބަހައްޓާފަ ސިފައިން އަންނަން ވާއިރަށް އަވަހަށް މި ދިޔައީ. ދިޔައިރުގަ ސިފައިން ބަލާ ފާސްކޮށް ޗެކްކޮށް ނިންމާފަ ދެން އެނބުރި ދިޔައިރުގަ ކުއްޖާއެއް ނެތް. ކުއްޖާ މިއޮތީ ކޯރުގެ ތެރެއަށް ދޫވެގެން ގޮއްސަ. އެހެންވީމަ، ވަރަށް އުނދަގޫ ދަތި ހާލަތަކަށް ވާނެ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދުގެ ޔަގީންކަން އެބަ. ހަމަ އާއްމު މީހެއް ވެއްޖެޔާ މިހާ ހިސާބުން ސަލާމަތް ކުރާށޭ ތާ ތިބި މީހުންނަށް ގޮވާ ތިމަންނަގެ ދަރި ކޯރު ތެރެއަށް ގޮއްސި އަވަހަށް ސަލާމަތް ކޮށްދޭން އަންނާށޭ ކިޔާ އެންމެނަށް ގޮވާ ކަންތައް ކޮށްފާނެ އާއްމު މީހެއް ވެއްޖެޔާ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އެކަމަނާ ކަންކޮށްފަ މިއޮތީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދުގެ ޔަގީންކަން އެކަމަނާއަށް އެބަ. އެހެންވީމަ، އެކަމަނާ އެގޮތަކަށް މީހުންނަށް ގޮވާކަށް ނުފައްޓާ. މިތާ އަޅުގަނޑުމެން ދަންނަންޖެހޭ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ވަޢުދުތަކެއް ދެއްވާފަ އޮތީ. އެކަލާނގެ ވަޢުދަށް އަޅުގަނޑުމެން ތަބާވެ ކިޔަމަން ވާންޖެހޭ ގޮތަށް ކިޔަމަން ވެއްޖެޔާ އެ ވަޢުދުގެ ތެދުކަން ފެނިގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެއްވާފައި ވަޢުދެއް އެއީ، وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުން ތަޤްވާވެރިވާ ކަމުގަ ވާނަމަ، يَجْعَل لَّهُ مَخْرَجًا، ސަލާމަތްވާނެ މަގެއް ތިމަން އިލާހު ދައްކަވާ ހުށީމޭ. وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ. އަދި ތިޔަބައިމީހުން ހީ ނުކުރާ ދޮރުތަކުން ރިޒްޤު ތަނަވަސްކޮށްދެއްވާނެ. އެހެން ރިޒްޤު ލިބެން އެބައިން ކަލާނގެ ތަޤްވާވެރިވެ ކަލާނގެ އެންގެވި ގޮތަށް ކަންކޮށްފިޔާ ރިޒްޤުގެ ދޮރު ފަހިވެގެން ދާނެ ކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެހެންވެ އެކަން އެގޮތަށް މިއޮތީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަވައްކުލް ކޮށްފިއްޔާމުން ދޫނި ސޫފާ ސުއިއްޕަށް ރިޒްޤު ލިބޭ ފަދައިން ރިޒްޤު ލިބޭނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ. لَوْ أَنَّكُمْ تَتَوَكَّلُونَ عَلَى اللَّهِ حَقَّ تَوَكُّلِهِ لَرَزَقَكُمْ كَمَا يُرْزَقُ الطَّيْرُ تَغْدُو خِمَاصًا وَتَرُوحُ بِطَانًا. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލް ކުރަންޖެހޭ ޙައްޤު ގޮތުގަ ވަކީލް ކުރާ ކަމުގަ ވާ ނަމަ، لَرَزَقَكُمْ كَمَا يُرْزَقُ الطَّيْرُ. ދޫނި ސޫފާ ސުއިއްޕަށް ރިޒްޤު އެކަލާނގެ ދެއްވާ ފަދައިން ތިޔަބައިމީހުންނަށް ވެސް ރިޒްޤު ދެއްވީހޭ. تَغْدُو خِمَاصًا وَتَرُوحُ بِطَانًا. އޭތި ހައިބަނޑާ އުދުއްސާ ގަންނަނީ އޭގެ ރިޒްޤު ހޯދުމަށްޓަކާ، އެހެން ނަމަވެސް އެނބުރި އަންނަނީ ބަނޑުފުރާ ކައިގެންނޭ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލްކޮށްފަ އެކަލާނގެ އެންގެވި ގޮތަށް މަސައްކަތް ކުރީމަ، މަސައްކަތް ނުކޮށް ގޭގަ އޮތީމައެއް ނޫން، މަސައްކަތް ވެސް ކޮށް އެކަލާނގެ އެންގެވި ގޮތަށް އަމުރުފުޅުތަކާ އެއްގޮތަށް އަމަލު ކުރީމަ، ދެން އެހާ ހިސާބުން ރިޒްޤު މި ލިބިގެން އަންނަނީ ކޮންމެ ދުވަހަކު ވެސް. އެ ދޫނި ސޫފާ ސޫފީގެ ގޭގަ ރެފްރިޖަރޭޓަރެއް އައިސްއަލަމާރިއެއް ނުހުރޭ، ކުރިއަށް ހުރި ދުވަސްތަކު ކާނެ އެއްޗިހި ލާފަ ބަހައްޓާކަށް. އެހެންވެ އޭތި ކޮންމެ ދުވަހަކު އެ ދުވަހު ކާ އެއްޗިހި ހަމަ އަމިއްލައަށް ހޯދާގެން އަންނަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ވެއްޖެޔާމު އަޅުގަނޑުމެންގެ ބެންކް އެކައުންޓުގަސް އެބަ ހުރޭ ކުރިއަށް ހުރި އެތައް މަހެއް ވަންދެން ކާ އެއްޗިހި ގަންނާނެ ވަރަށް ރުފިޔާ އެއްޗިހި. އެހެން ނަމަވެސް މި ވަޢުދުގެ ތެދުކަން އަޅުގަނޑުމެންނަށް ދޫނި ސޫފާ ސުއިއްޕަށް ވާވަރުވެސް ވަރަށް ގިނަ އިންސާނުންނަށް ނުވޭ ގިނަ ފަހަރަށް. އަޅުގަނޑުމެންނަށް މިއަދު ފަލަސްޠީނުގައި އަދި ދުނިޔޭގެ އެހެން ތަންތާގަސް މުސްލިމުންނަށް ނިކަމެތިކަން ލިބިގެން ދާއިރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދު ދެއްވާފަ އޮތީ، إِن تَنصُرُوا اللَّهَ يَنصُرْكُمْ وَيُثَبِّتْ أَقْدَامَكُمْ. ތިޔަބައިމީހުން ތިމަން އިލާހުގެ ދީނަށް ނަޞްރު ދޭށޭ، އޭރުން ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް ނަޞްރު ދެއްވާނަމޭ. އެހެން މިކަހަލަ އެތައް ވަޢުދެއް އަޅުގަނޑުމެންނަށް ވެސް ލިބިފަ އޮތީ. ކޮންމެއަކަސް މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މި ވަޢުދާ އެއްގޮތަށް އެކަމަނާ ކަން ކުރެއްވީ. އެހެންވީމަ ދެން އެހާ ހިސާބުން މި ވާ ގޮތަކީ، وَلَا تَخَافِي وَلَا تَحْزَنِي. ދެން ނަހީ ކުރެވިފަ އޮތީ ބިރު ނުގަންނާށޭ އަދި ދެރަވެސް ނުވާށޭ. ބިރު ނުގަންނާށޭ ކުރިން އެކި ކަންތައްތަކަށް، وَلَا تَحْزَنِي އަދި ދެރަ ނުވާށޭ ކުރިއަށް އޮތް ތަނުގަ ކަން ވާނެ ގޮތަށް ވެސް. إِنَّا رَادُّوهُ إِلَيْكِ، އެ ކުއްޖާ ރައްދު ކޮށްދެއްވާނަމޭ. ކޮންމެއަކަސް އެ ކުއްޖާ ފިރުޢައުނުގެ ކިބައިން ސަލާމަތް ކުރަންވެގެން ކޯރުގެ ތެރެއަށް މި ދޫކޮށްލީ، ފިރުޢައުނުގެ ސިފައިންގެ ކިބައިން ސަލާމަތް ކުރަންވެގެން. އެ ކުއްޖާ އޮޔާ ދަމުން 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 ގޮއްސަ ނީލަ ކޯރު ވަށާގެން މިހިރި، ނީލަ ކޯރުގެ ކައިރީގަ މިހިރި ހުރިހާ ގެތަކެއް ކަހަލަ ގޮތަކަށް. ހަމަ އެ ފެއްޓިގެން ނިމެންދެން ވެސް ގެތައް މިހިރި، ނީލަ ކޯރުގެ ދެފަޅިއަށް ގެތައް މިހިރި. އަދި މިހާރު މި ޒަމާނުގަސް އެގޮތަށް ނީލަ ކޯރު ނެތީ، އިޖިޕްޓުގެ ނުވަތަ މިސްރުގެ ސަރަހައްދަކީ އެއީ ހަނަފަސް ތަނެއް. އެ ކޯރު އިންނާތީވެ އެތަނަށް މި ގަސްގަހާގެހި ހެދި އެތަނަށް ދިރުން ލިބިފަ މި އިންނަނީ. އެހެންވީމަ ކޯރު ކައިރީގަ މީހުން މި ދިރިއުޅެނީ. އެހެންވީމަ ކޯރު ކައިރީގަ އެތައް ބައިވަރު ގެތަކެއް ހުއްޓޭ. ހުރިހާ ގެތަކެއް ކައިރިންލާ ދަމުން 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 ގޮސް ހަމަ ސީދާ ފިރުޢައުނުގެ ގަނޑުވަރު ދޮރުމައްޗަށް ވައްޓާލީ. ފިރުޢައުނުގެ ގެޔަށް ސީދާ ބާސްކެޓު އޮޔާ މިދިޔަ. އެހެންވެ އޮޔާ އެދިޔަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤަދަރު އެއްގޮތް އެ. އެހެންވެ ދެން އެއަށްފަހު އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فَالْتَقَطَهُ آلُ فِرْعَوْنَ لِيَكُونَ لَهُمْ عَدُوًّا وَحَزَنًا. ފިރުޢައުނުގެ އާލުން، ފިރުޢައުނުއާ އެއްކޮށް އުޅުނު މީހުން އޭތި ހޮވިއޭ. فَالْتَقَطَهُ، الْتَقَطَ، يَلْتَقِطُ ޢަރަބި ބަހުގަ މި ކިޔަނީ އެއްވެސް ކަހަލަ މަސައްކަތެއް ނުކޮށް ހަމަ އެއްޗެއް ފެންނައިރު ވަގުތުން ހޮވުމަށް. ހޯދަން މަސައްކަތްތަކެއް ކޮށްގެން ލިބުނު އެއްޗެއް ނޫން އެކީ. އެހެން ކައިރި ލައްގާފަ އޮތީމަ ނަގާ ހޮވާ ގޮތަށް މި ނަގަނީ. އެހެންވެ، ކަނޑުތެރެން ދަނިކޮށް، އަނެއް ނުވަތަ އެ ކޯރުތެރެން ދަނިކޮށް ބުރަ މަސައްކަތެއް ކޮށްގެން ނެގީކީވެސް ނޫން، ހަމަ ސީދާ އޭގެ ދޮރުމައްޗަށް ލައްގާފަ މިއޮތީ. އެހެން ފިރުޢައުނު ގަނޑުވަރު ތެރެއަށް ލައްގާފަ އޮތީމަ އޭތި މި ނަގަނީ. ނަގާފަ ދެން އެހާ ހިސާބުން ފިރުޢައުނު އައިސް އެ ކަތިލުމުގެ ކުރިން އާންމުކޮށް ފިރުޢައުނު ހަމަ އެހެން ފެންނަ ހުރިހާ ކުދިން ކަތިލަމުން ކަތިލަމުން ދާ މީހެއްތާއޭ. އެހެންވީމަ، އެގޮތަށް ކަތިލުމުގެ ކުރިން ފިރުޢައުނުގެ އަނބިމީހާޔަށް މި ކޮންމެއަކަސް ފެނިފަ މިއޮތީ. އެހެން މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ މިއޮތީ، فالتقطه آل فرعون ليكون لهم عدوا وحزنا. އެބައިމީހުންނަށް ޢަދާވާތްތެރިއެއްގެ ގޮތުގަ، ފިރްޢައުނުގެ ޢަދާވާތްތެރިއެއްގެ ގޮތުގަ، އަދި ފިރްޢައުނަށް ހުރި ހިތާމައެއްގެ ގޮތުގަ އެ ކުއްޖާ ވާނެ. إن فرعون وهامان وجنودهما كانوا خاطئين. އަދި ފިރްޢައުނާ، ހާމާނާ އަދި އެ ދެމީހުންގެ ސޯލްޖާސުންނާ އެ ދެމީހުންގެ ސިފައިން އެމީހުންނަށް ހީވެފަ އޮތީ ނުބައިކޮށޭ. އެމީހުންނަށް އޮތީ މުޅި ނުބައިކޮށޭ. އެމީހުން ހީކުރީ އެ ކުއްޖާ އަދި ދޫކޮށްލިޔަސް މާބޮޑު ކަމެއް ނުވާނެ. އެކަމަކު އެމީހުންނަށް ހީވެފަ އޮތީ މުޅި ނުބައިކޮށޭ. ދެން އެއަށްފަހު އެމީހުން މަރާލަން ވެސް ބޭނުންވި. ފިރްޢައުނު ވެސް މަސައްކަތް ކުރި. އެހެންވެ ފިރްޢައުނު މަރާލަން ވެގެން ފިރްޢައުނު ކޮންމެ ގޮތެއް ވިޔަސް އެހެން ފިރިހެން ކުދިންތައް ވެސް ހަމަ މަރަނީ. ހަމަ ބަނީ އިސްރާއީލު ކުއްޖަކަށް ވެދާނެ ކަމަށް ބަލާފަ މަރާލަން ދިމާ ކޮށްލާތީވެ. وقالت امرأة فرعون قرة عين لي ولك لا تقتلوه. ފިރްޢައުނުގެ އަނބިމީހާ ބުންޏޭ، ތިމަންމެންގެ ލޮލުގެ ފިނިކަމެއް ކަމުގަ މި ކުއްޖާ ވެދާނެ ނޫން ހެއްޔޭ؟ لا تقتلوه. އެހެން މި ކުއްޖާ މަރާ ނުލާށޭ. عسى أن ينفعنا أو نتخذه ولدا. ފަހަރަކަށް މި ކުއްޖާގެ ސަބަބުން ތިމަންނަމެންނަށް ފައިދާއެއް ވެސް ވެދާނެ ނޫންހޭ؟ أو نتخذه ولدا. ނޫނީ ތިމަންމެންގެ ދަރިއެއްގެ ގޮތުގަ ވެސް މި ކުއްޖާ ގެންގުޅެވިދާނެހޭ؟ وهم لا يشعرون. އެހެންނަމަވެސް އެބައިމީހުންނަށް ނޭނގެ އަސްލު ވާން މިއުޅެނީ ކިހިނެއް ކަމެއް. އެބައިމީހުންނަށް އަސްލު އޭގެ ހަގީގަތެއް ގެޓެއް ނުވޭ. އެހެންވީމަ، ދެން އެއަށްފަހު މިއަންނަނީ ކޮންމެއަކަސް މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅުގެ ވާހަކަ އަނެއްކާވެސް. ދެން އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ މިއަންނަނީ، وأصبح فؤاد أم موسى فارغا. މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅުގެ ހިތް އެކީ އެކައްޗަށް ހުސްވެފައި އޮތީ. ހިތާމައިން ގޮސް އެކީ އެކައްޗަށް ހުސްވެފައި އޮތީ. إن كادت لتبدي به لولا أن ربطنا على قلبها لتكون من المؤمنين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާގެ ހިތަށް ސާބިތުކަން ދެއްވާ މުއުމިނެއް ކަމުގަ އެކަމަނާ ނުލެއްވި ނަމަ، އެކަމަނާ އެކަން ފާޅުކުރީހޭ. އެކަމަނާ އެކަން ފާޅުކުރީހޭ. އެހެން ނަމަވެސް، އެ އީމާނުގެ ސަބަބުން އެކަމަނާ އެ އުނދަގޫ ސިޗުއޭޝަންގަ މީހުންނަށް ސަލާމަތް ކޮށްދޭށޭ ކިޔާފަ ނުގޮވާ، އެކަމަނާ އީމާންތެރިކަމާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ސާބިތުކަންމަތީ ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސާބިތުކަން ދެއްވީމަ. ދެން މިތާގަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމެއް މީ، ފަސޭހައިން ކަންކަން ހުންނަ އިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ގޮތަށް ކަންތައް ކުރަންޏާ، އެ ސިޗުއޭޝަން އުނދަގޫ ވަމުން، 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 ވަމުން ގޮސް އެއްގޮތަކަށް ސަލާމަތް ނުވެވޭހާ އުނދަގޫކޮށް ސިޗުއޭޝަން އަންނަ ހިސާބުން ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ސާބިތުކަން ދެއްވާ، އެމީހަކަށް ރަނގަޅަށް ކަންކުރުމުގެ ތައުފީޤު ދެއްވާނެ. އެހެންވީމަ، އެއަށްވުރެ ފަސޭހައިން ކަންކަން ހުރި އިރުގަ ސާބިތު ވީތީވެ އެންގެވި ގޮތަށް ކަން ކުރީތީވެ މިހާރު އުނދަގޫ ކަމުން ގޮސް އެއްގޮތަކަށް ސަލާމަތް ނުވެވޭހާ އުނދަގޫ ހިސާބަށް ދިޔަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ ސާބިތުކަން އެކަމަނާއަށް ދެއްވާފަ. އެހެންވެ ދެން އެއަށްފަހު މިއަންނަނީ، وقالت لأخته قصيه. މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަ މި ބުނަނީ، މޫސާ ޢަލައިހިއްސަލާމްގެ ދައްތަ ކައިރީގަ قصيه، އެ ފޮލޯ ކުރާށޭ. އެ ބާސްކެޓަށް ފޮލޯ ކުރަމުން ދާށޭ. فبصرت به عن جنب وهم لا يشعرون. އެހެން ވަރަށް ދުރުދުރުން އެ ބާސްކެޓަށް ވީގޮތް ބަލަމުން ބަލަމުން މޫސާ ޢަލައިހިއްސަލާމްގެ ދައްތަ މި ދަނީ. ވަރަށް ދުރުދުރުން ބާސްކެޓަށް ވާގޮތް ބަލަމުން ބަލަމުން މި ދަނީ. މާ ކައިރިން ގޮއްސިއްޔާމު ވެސް އެނގިދާނެތީވެ. ދެން އެއަށްފަހު މިއަންނަނީ މޫސާ ޢަލައިހިއްސަލާމް މިހާރު ކޮންމެއަކަސް މިއޮތީ ފިރްޢައުނުގެ މީހުން ހޮވާފައި އެތަން ވެސް އެކަމަނާ މޫސާ ޢަލައިހިއްސަލާމްގެ ދައްތައަށް ވެސް ފެނިއްޖެ. وحرمنا عليه المراضع من قبل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމް އެހެން އެއްވެސް މީހެއްގެ ކިރު ބުއިމުން އެކަން ވަނީ ޙަރާމް ކުރައްވާފައި. މާނައަކީ އެކަމުން ދުރުހެލި ކުރައްވާފައި ވަނީ. މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަގެ ކިރު ނޫން އެހެން އެއްވެސް ކިރެއް ނުބޮއެ. އެހެންވީމަ، ދެން ކޮންމެ ގޮތެއް ވެސް ކުއްޖާ ދެން އެހެން އޮވެގެން މަރުވާނެތާ. ފިރްޢައުނުގެ އަނބިމީހާ މިހާރު މޫސާ ޢަލައިހިއްސަލާމް ނަގާފަ މިއޮތީ އެކި މީހުން ގެނެސްގެން ވެސް މޫސާ ޢަލައިހިއްސަލާމަށް ކިރު ދެވޭތޯ މަސައްކަތްކޮށްފި. މޫސާ ޢަލައިހިއްސަލާމް އޭގެ ތެރެއިން އެއްވެސް މީހެއްގެ ކިބައިން ކިރު ބައްލަވައެއް ނުގަތް. ކޮންމެއަކަސް، وحرمنا عليه المراضع من قبل فقالت. ދެން އެހާ ހިސާބު މޫސާ ޢަލައިހިއްސަލާމްގެ ދައްތަ މިއަންނަނީ. އައިސް މި ބުނަނީ، فقالت، އައިސް މި ބުނަނީ، هل أدلكم على أهل بيت يكفلونه لكم وهم له ناصحون. ތި ކުއްޖާ ރަނގަޅަށް ބަލަހައްޓާނެ ބައެއްގެ ވާހަކަ ބުނެދެން ހެއްޔޭ؟ އެ ކުއްޖާ ރަނގަޅަށް ކަންތައްތައް ކުރާނެ ބައެއް ދައްކަދެން ހެއްޔޭ؟ އެހެންވީމަ، މިހާރު ފިރްޢައުނުގެ އަނބިމީހާ އެ ކުއްޖާއަށް ކިރުދޭނެ މީހެއް ހޯދާކަން މޫސާ ޢަލައިހިއްސަލާމް ދައްތައަށް އެނގުނީމަ އައިސް އެހެން މި ބުނަނީ. فرددناه إلى أمه. ދެން އެހާ ހިސާބުން މޫސާ ޢަލައިހިއްސަލާމްގެ ދައްތަ މި ދައްކަނީ، މޫސާ ޢަލައިހިއްސަލާމްގެ އަސްލު މަންމަ މި ދައްކަނީ. ދެން އެހާ ހިސާބުން އެމީހުން ސުވާލު އުފައްދާނެ އެ ކިހިނެއް ހެއްޔޭ އެ ކިރު ދެވެނީ. ދެން އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން ލައްވާފަ މިއޮތީ ހާރޫން ޢަލައިހިއްސަލާމް އުފަންވީ އޭގެ ކުރިން އަހަރު. މޫސާ ޢަލައިހިއްސަލާމްގެ ބޭބެ ހާރޫން ޢަލައިހިއްސަލާމް އެ އުފަންވީ އޭގެ ކުރިން އަހަރު. ފިރްޢައުނު އެ ފިރިހެން ކުދިންތައް ޤަތުލު ނުކޮށް ހުއްޓާލާފައި އަހަރުގަ މޫސާ ޢަލައިހިއްސަލާމްގެ ބޭބެ ހާރޫން ޢަލައިހިއްސަލާމް އުފަންވެފަ މިއޮންނަނީ. އެހެން އެމީހުން ސުވާލެއް ނޫފެދޭނެތާ މޫސާ ޢަލައިހިއްސަލާމް މަންމައަށް ކިރު ދެވެނީ ކިހިނެއް ހެއްޔޭ؟ އެ ސުވާލެއް ނުވެ އުފެދޭނެ. އެހެން އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަންތައްތަކެއް ވެސް ލައްވާފަ ވަނީ. އެގަޑީގަ ވެސް ޖަވާބެއް ދެވޭނެ ގޮތަށް ކަންކަން ލައްވާފަ ވަނީ. އެހެންވީމަ، ދެން އެހާ ހިސާބުން މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަ އަންނަ އިރަށް، މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަގެ ވަސް ޖެހުނީމަ ވަގުތުން މޫސާ ޢަލައިހިއްސަލާމް ކިރު ބައްލަވައިގަތް. ކޮންމެއަކަސް އެގޮތަށް މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަޔަށް އަނެއްކާ އަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރައްދު ކުރައްވަނީ. فرددناه إلى أمه كي تقر عينها ولا تحزن. ހަމަ އެފަދައިންނޭ ތިމަން އިލާހު މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށް އެކަމަނާގެ އެ ދަރިކަލުން ރައްދު ކޮށްދެއްވީ. كي تقر عينها ولا تحزن، އެކަމަނާގެ ލޮލުގެ ފިނިކަން ކަމުގަ ވުމަށްޓަކާ، އަދި އެކަމަނާ ހިތާމަ ނުކުރުމަށްޓަކާ. އެއަށްފަހު ދެން މިއަންނަނީ ވަރަށް މުހިންމު ވާހަކައެއް. ولتعلم أن وعد الله حق، އަދި އެނގުމަށްޓަކައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދަކީ ޙައްޤެއްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދަކީ ޙައްޤެއްކަން އެނގުމަށްޓަކައި މި ހުރިހާ ކަންތައްތަކެއް މެދުވެރި ވެގެން އައިއްސަ މި ކަން އަނެއްކާލުން މޫސާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފައި ފިރުޢައުނުގެ ސިފައިން އެގެ ނުފެންނަ ގޮތް ވެސް ހެދިދާނެ. އެކަމަކު އެންމެ ފުރަތަމަ އެ ބާސްކަޓު މި ރިވާ ތެރެއަށް ދޫކޮށްލާ، ކޯރު ތެރެއަށް ބާސްކަޓު ދޫކޮށްލާ، ކޯރުގެ އޮޔާ ގޮއްސަ ފިރުޢައުނުގެ ސީދާ ފިރުޢައުނުގެ ދޮރުމައްޗަށް ގޮއްސަ އަނެއްކާ އެތަނުން މޫސާ ޢަލައިހިއްސަލާމް މަންމަޔާ ހަމައަށް އައިއްސަ އަނެއްކާ ރައްދު ކުރެވި. ދޫކޮށްލުމަށްފަހު މި ހުރިހާ ކަންތައްތަކެއް ވެފަ އަނެއްކާ ރައްދު ކުރެވި. މި ހުރިހާ ކަންތައްތަކެއް މި އައީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދުގެ ތެދުކަން އެނގުމަށްޓަކައި. وَلِتَعْلَمَ أَنَّ وَعْدَ اللَّهِ حَقٌّ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދަކީ ތެދު ވަޢުދެއްކަން އެނގުމަށްޓަކައި. އެހެން އެދުވަހު މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށް ވެސް އެނގުނު ފަދައިން މިއަދު މި ވާހަކަ ޤަޞަޞް ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތާ ހަމަޔަށް ކިޔެވޭނެ އާޔަތްތަކެއް ގޮތުގަ ބާވާލައްވާފަ އޮތީމަ އަޅުގަނޑުމެންނަށް ވެސް އެނގެން ޖެހޭ މި ވާހަކަތައް ކިޔަވާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދަކީ ތެދެއްކަން. އެކަލާނގެ އެންގެވި ގޮތަށް ކަން ކޮށްފިޔާ ކަން ވާނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށް އެންގެވިހެން އެކަލޭގެފާނު އަލުން ރައްދުކޮށްދެއްވާނެ އަދި ރަސޫލް ބޭކަލެއް ކަމުގަ ލައްވާނެ އެ ވަޢުދު ތެދެއްކަން އެންގެވިހެން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައި ވަޢުދުތަކަށް އަޅުގަނޑުމެން ތަބާ ވެއްޖިޔާވެސް، އަޅުގަނޑުމެންނަށް ވެސް ނަޞްރު ލިބޭނެކަން. މިއަދު އަޅުގަނޑުމެންނަށް ފަލަސްޠީނުގެ މުސްލިމުންނާ އަދި ދުނިޔޭގެ އެހެން ތަންތަނުގެ މުސްލިމުން ޤަތުލު ކުރެވެމުން ދާ ހިނދު، ޝަހީދު ކުރެވެމުން ދާ ހިނދު، ނަޞްރު އޮތީ ކޮން ތަނެއްގަހޭ، ކިހާ ހިސާބަކުންހޭ ނަޞްރު ލިބޭނެ ހެއްޔޭ، މުސްލިމުން ކާމިޔާބު ވާނެ ހެއްޔޭ؟ މި ސުވާލުތައް އުފެދޭ ހިނދުގަ އަޅުގަނޑުމެން ދަންނަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކޮށްފިއްޔާ، އެ އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބޭނެކަން. އަދި މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ ބައެއް މީސްމީހުން ބުނަމުންދޭ، ފަލަސްޠީނުގަ ވެސް އެބައިމީހުން އިޒްރޭލާ އިދިކޮޅަށް 7 އޮކްޓޯބަރުގެ މަސައްކަތް ކުރުމަކީ އެއީ ގޯހެކޭ ބުނަމުން އާދޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ދަންނަން ޖެހޭ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކުރަން އަންގަވާފަ އޮތް ގޮތް އެއީ. ادخلوا عليهم الباب فإذا دخلتموه فإنكم غالبون وعلى الله فتوكلوا إن كنتم مؤمنين. ތިޔަބައިމީހުން އެ ދޮރުން ވަންނާށޭ، ވަދެއްޖެ ކަމުގަ ވާނަމަ ތިޔަބައިމީހުންނަށް ނަޞްރު ލިބޭނެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލު ކުރާށޭ، إن كنتم مؤمنين، ތިޔަބައިމީހުންނަކީ މުއުމިނުން ކަމުގަ ވަންޏާ. އެހެންމަ ފަލަސްޠީނުގެ އަހުލުވެރިން އެދުވަހު ކަންކުރީ ކަންކުރަން އަންގަވާފަ އޮތް ގޮތަށް. އެހެން ވެއްޖެޔާމު ދެން މިހާރު އިޒްރޭލުން އެމީހުންނަށް ބޮން އަޅާ އެތައް ބަޔަކު ޝަހީދު ކޮށްލަން ހެދީމަ ދެނެއް ނުބުނެވޭނެ އެ ފަލަސްޠީނު މީހުންގެ މައްސަލައެކޭ އެދުވަހު އެކަން ފެއްޓިކަން. އެއީ ފަލަސްޠީނު މީހުން ފެއްޓި ކަމެއް ނޫން. އެއީ ފަލަސްޠީނު މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ އޮތް ގޮތަށް ކުރި ކަމެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދުގެ ތެދުކަން ފެންނާނެ. ވަގުތުން ވަގުތަށް އެކަން ނުފެނުނު ކަމުގަ ވެސް ނިމޭއިރުގަ އެކަން ސާފުވެގެން ދާނެ. މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅަށް ވެސް ވަގުތުކޮޅެއް ނެގި، މި ކަންތައްތައް މިހެން ވުމަށްފަހުގަ ވަގުތުކޮޅެއް ނެގި އަނެއްކާ އަލުން އެނބުރި އަންނަން. އެހެން ނަމަވެސް ދެން އަންނާނެ. އަންނައިރުގަ ކުރިން ކަންހުރި ގޮތަށްވުރެ ރަނގަޅަށް ދާނެކަން އެނގެނީ ދެން މި ވާހަކައިގަ ވާގޮތުން. މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަ ކައިރީގަ އެންމެ ކުޑައިރުއްސުރެ ބޮޑުވި ނަމަ، ހަމަ އާއްމު ކުއްޖެއް ބޮޑުވާހެން ބޮޑުވާނެ. އެހެން ނަމަވެސް މިހާރު މިއޮތީ ފިރުޢައުނު ބަލަހައްޓާ، ފިރުޢައުނު ދަރިއެއްގެ ގޮތަށް ފިރުޢައުނާ ފިރުޢައުނުގެ އަނބިމީހާ ބަލަހައްޓާ ކުއްޖަކަށް ކިރުދޭ މީހެއްގެ ގޮތަށް މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަ ގެނެވިފަ މިހިރީ. އެމީހުންނަކަށް ނޭނގެ މި އަސްލު މޫސާ ޢަލައިހިއްސަލާމްގެ އަސްލު މަންމަ ކަމެއް ވެސް. އެހެންވީމަ އެމީހުން މޫސާ ޢަލައިހިއްސަލާމްގެ އަސްލު މަންމަޔަށް އުއްމު މޫސާ، މޫސާގެ މަންމައޭ މި ލަގަބު މި ދިނީ އެއީ ކިރުދޭ މަންމަ ކަމަށް ބަލާފަ. އެކަމަކު މިއޮތީ އެމީހުންނަށް ދެވިފަ މިއޮތީ އަސްލު ލަގަބު. ލަގަބެއްގެ ގޮތުން މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަޔަށް އުއްމު މޫސާއޭ މި ކިޔަނީ. އެއީ އެމީހުން ހީކުރީ އެ ކިރުދޭ މަންމަ ވީމަ، ކިރުމާ މީހާ ދެން އުއްމު މޫސާއޭ، މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމައޭ މި ލަގަބު ދީފަ. އަދި ނުވި ތާކަށް މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަޔަށް މިހާރު އެބައޮތް އެހެން މީހެއް ކައިރިން މޫސާ ޢަލައިހިއްސަލާމް ކިރު ބައްލަވާ ނުގަންނަވާތީވެ ވާހަކަ ދައްކާ ނެގޯޝިއޭޓް ކުރުމުގެ ބާރު. އެހެންވީމަ، މޫސާ ޢަލައިހިއްސަލާމް މަންމަ ބުނަނީ ތިމަންނައަކަށް ތިތާ ގަނޑުވަރުގެ ކިރުދޭކަށް ކޮންމެ ދުވަހަކު ނުހުރެވޭނެ. އެހެންވީމަ ތިމަންނަގެ ގޭގަ ކުރަންޖެހޭ ކަންކަން އެބަހުއްޓޭ، އެހެންވީމަ ގެޔަށް ފޮނުވާށޭ ކުއްޖާ. އެހެން ފިރުޢައުނުގެ އަނބިމީހާ ކުއްޖާ ދުނިޔޭގަ ބަހައްޓަން ނިޔާމު ނެތް އިތުރު ގޮތެއް. އެހެންވީމަ އެއްބަސްވި. އަދި އެއްބަސްވެފަ ރޯޔަލް ގާޑުން އެއްކަލަ ފިރުޢައުނުގެ ގާޑުންނާ ފިރުޢައުނުގެ ސިފައިން މި ކުދިންތައް ބަނީ އިސްރާއީލު ކުދިންތައް މަރަމުން ދިޔަ ސިފައިންތައް މި ދަނީ އަނެއް ފުލް ސެކިއުރިޓީގަ އެ ކުއްޖާ ގޮވައިގެން މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަގެ ގެޔަށް ގެންގޮއްސަ ފުލް ސެކިއުރިޓީގެ މިހިރާ ކަންތައްތަކެއް މި ކުރަނީ. އަނެއްކާ ފިރުޢައުނުގެ ދަރީގެ ގޮތުގަ ބަލާ، ފިރުޢައުނުގެ އަނބިމީހާސް ބަލަހައްޓާ ކުއްޖަކަށް ކިރުދޭ މީހާ ވީމަ، މި ޕޭ ކުރެވެނީ އަދި އެތައް ބައިވަރު ހަދިޔާތަކާ އެއްޗިހި ދީ އަގުބޮޑުކޮށް މި މުސާރަ ދެވިފަ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަޔަށް މިހިރީ އަމިއްލަ ދަރިއަށް ކިރުދިނުމަށްޓަކާ. އެހެން މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދު، އެ ވަޢުދާ އެއްގޮތަށް ކަންކުރީމަ، އެކަލާނގެ އެންގެވި ގޮތަށް ކަންކުރީމަ ކަންތައްތައް ވެގެން އަންނަ ގޮތް. އަމިއްލަ ގޭގެ ކުޑައިރުއްސުރެ ބޮޑުވި ނަމަކު މިހުރިހާ ސެކިއުރިޓީއެއް ނުލިބޭނެ، އަބަދުވެސް ބިރުވެރިކަމެއްގެ ތެރޭގަ އުޅެން ޖެހޭނެ. އެހެން ނަމަވެސް، މިކަން މިގޮތަށް ވެގެން މި އަންނަނީ. އެހެން މިއަދު އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މުސްލިމުން ނިކަމެތި ހާލުގަ ތިބޭތަން ފެނުނު ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. މިހެން އަބަދަކު އެންމެން އޮންނާނެކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ނަޞްރު ހޯދަން މަސައްކަތް ކުރާ ހިސާބުން އެ ނަޞްރު ލިބޭނެ ކަން. އަދި ދެން ނަޞްރު ލިބޭއިރުގަ އަޅުގަނޑުމެންނަށް ހީވެސް ނުކުރާ ވަރަށްވުރެ މާ ރަނގަޅަކަށް ކަންތައްތައް ހުންނާނީ ވެސް. އެހެން ނަމަވެސް، އެ ނަޞްރަކީ އެއީ ވަގުތުން ވަގުތަށް އަންނަ އެއްޗެއް ނޫން. އެ ކަމަށްޓަކާ، އެ ނަޞްރު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ވެސް މަސައްކަތްތަކެއް ކޮށް، އަޅުގަނޑުމެން ވެސް ސެކްރިފައިސްތަކެއް ވާންޖެހޭ އެއްޗެއް އެއީ. މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަގެ ހިތް އެއްކޮށް ހުސްވިއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ފަދައިން އަޅުގަނޑުމެންނަށް ވެސް ދަތި ހާލަތްތައް އަންނާނެ. އެ ކުއްޖާގެ ދެން ވާނީ ކިހިނެއްބާއޭ ސުވާލު އުފެދޭހެން އަޅުގަނޑުމެންނަށް ވެސް ދެން މުސްލިމުންނަށް ނަޞްރު ލިބޭނީ ކިހިނެއްބާއޭ ސުވާލު އުފެދޭ ހާލަތްތައް ވެސް އަންނާނެ. އެހެން ނަމަވެސް، އެކަލާނގެ އެންގެވި ގޮތަށް ޢަމަލު ކުރަން ޖެހޭކަން މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެހެންވީމަ، މި އާޔަތްތަކުގަ، فَرَدَدْنَاهُ إِلَىٰ أُمِّهِ كَيْ تَقَرَّ عَيْنُهَا وَلَا تَحْزَنَ وَلِتَعْلَمَ أَنَّ وَعْدَ اللَّهِ حَقٌّ وَلَٰكِنَّ أَكْثَرَ النَّاسِ لَا يَعْلَمُونَ. އެއަށްފަހު އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وَلِتَعْلَمَ أَنَّ وَعْدَ اللَّهِ حَقٌّ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދަކީ ޙައްޤެއްކަން އެނގުމަށްޓަކައި. އެއަށްފަހު ދެން ވަޙީ ކުރައްވަނީ، وَلَٰكِنَّ أَكْثَرَ النَّاسِ لَا يَعْلَمُونَ. އެހެނެއްކަމަކު، މީސްތަކުންގެ ތެރެއިން ގިނަ ބަޔަކަށް މިކަމެއް ނޭނގޭ. އެހެން މި ވަޢުދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އޮތީ، އެކަލާނގެ ވަޢުދަށް ޢަމަލު ކުރީމަ އޭގެ ސަބަބުން ފައިދާ ވާނެކަން، ولكن أكثر الناس لا يعلمون. މީސްތަކުންގެ ތެރެއިން ގިނަ ބަޔަކަށް އެހެނެއް ކަމަކު މިކަމެއް ނޭނގޭ އެކަލާނގެ ވަޙީ ކުރާފަނީ. އެހެން މި އާޔަތްތަކުގަ މި ޤަޞަޞް ސޫރަތުގެ 13 ވަނަ އާޔަތާ ހަމަޔަށް 7 ވަނަ އާޔަތުން ފެއްޓިގެން އެކަލާނގެ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމަޔާ ގުޅުންހުރި މި ބައިތައް އައިސްފަ މިވަނީ. އަދި މި ސޫރަތުގެ ކުރިން ހުރި އާޔަތްތަކުގަވެސް އެ ޙާލަތު އޭރު އޮތްގޮތް ބަޔާން ކުރާފަނީ. އަދި އެ ފަހުގަވެސް މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަތައް އައިސްފަ ވަނީ. ދެން އެއަށްފަހު އެކަލޭގެފާނު އެގޮތުގަ ބޮޑުވެގެން އަންނަމުން އައި އައިސްފަ އެންމެ ފަހުން އެކަލޭގެފާނު މި ދިމާވި ކަމެއްގެ ސަބަބުން އޭގެ ތަފްޞީލަށް އެހެން ރެއަކު އަޅުގަނޑުމެން އިންޝާﷲ ކޮންމެސް ވަރަކަށް ދާނަން. ކޮންމެއަކަސް މޫސާ ޢަލައިހިއްސަލާމަށް މިޞްރުގެ ރަށުތެރެއަށް ނިކުންނަ ވަގުތެއްގަ މޫސާ ޢަލައިހިއްސަލާމަށް މި ފެނިވަޑައިގަންނަވަނީ އެތާގަ ދެ މީހަކު ފައިޓު ކުރާތަން. މޫސާ ޢަލައިހިއްސަލާމްގެ ޕާސަނަލިޓީ، ޝަޚްޞިއްޔަތު ހުންނަ ގޮތަކީ އެކަލޭގެފާނަށް ދެ މީހަކު ފައިޓުކޮށް ކަންތައް ކުރާތަން ފެނުނީމަ އެކަލޭގެފާނަށް ބަލަހައްޓައިގެނެއް ނުހުރެވޭނެ. އެކަލޭގެފާނު އެކަން ހައްލުކުރަން މަސައްކަތް ކުރާނެ. މީހަކަށް އަނިޔާވެރި ވެވޭތަން ފެނުނީމަ، މީހަކަށް ގެއްލުމެއް ދެވޭތަން ފެނުނީމަ އެކަލޭގެފާނު ދުރުގަ ބަލަހައްޓައިގެނެއް ނުހުންނާނެ. އަޅުގަނޑުމެންނަށް މޫސާ ޢަލައިހިއްސަލާމާ ޚިޟްރު ޢަލައިހިއްސަލާމްގެ ވާހަކަވެސް މިކަން އެނގެންދޭ. ކޮންމެސް އެކަލޭގެފާނު ބަނީ އިސްރާއީލުގެ މީހަކާ ޤިބްޠީންގެ މީހަކާ ދެމީހުން ފައިޓް ކުރާތަން ފެނުނީމަ، ބަނީ އިސްރާއީލު މީހުންގެ މީހާއަށް އެހީތެރިވުމަށްޓަކާ ގޮއްސަ ޤިބްޠީ މީހާ ޖަހާ ކޮއްޕާލާ ތަނުން މޫސާ ޢަލައިހިއްސަލާމަކީ ވަރަށް ވަރުގަދަކޮށް ބިޔަކޮށް ހުންނަ މީހެއް. އެހެންވީމަ އެކަލޭގެފާނު އެ ކޮއްޕާލި ބަޑީގަ އެ މީހާ ގޮސް ޖެހި މަރުވަނީ. ކޮންމެއަކަސް އެކަލޭގެފާނު ކޮންމެ މަރާލާކަށް ނޫން ޖެހީކީއެއް. އެހެން މޫސާ ޢަލައިހިއްސަލާމް އެހާ ހިސާބުން ދޯ ތިމަންނަ ހާދަ ވަރުގަދައޭ، އެހެނެއް ނޫން އެކަލޭގެފާނު ވީކީއެއް. އެކަލޭގެފާނު ވަގުތުން ވިދާޅުވި، "هذا من عمل الشيطان." މީ ޝައިޠާނާގެ ޢަމަލުތަކުގެ ތެރެއިން ޢަމަލެކޭ. އެހެންވީމަ އެއީ ގޯސް ކަމެއްކަން އެކަލޭގެފާނު ވަގުތުން އެކަމަށް ތައުބާ ވެސް ވި. އަނެއްކާ އަނެއް ދުވަހު ފެންނަނީ ހަމަ އެއްކަލަ ބަނީ އިސްރާއީލުގެ މީހާ އަނެއްކާ އެހެން މީހަކާ އެއްކޮށް ހަނގުރާމަ ކުރާތަން. ކޮންމެއަކަސް ފުރަތަމަ ދުވަހު މި ޤިބްޠީ މީހާ މަރުވިތަނެއް އެއްވެސް މީހަކަށް ނުފެނޭ. ހަމަ އެކަން ކުރީ ކާކުކަމެއް އެނގިފަކައެއް ނެތް. ހަމައެކަނި ބަނީ އިސްރާއީލު މީހާ އެކަން އެގޮތަށް ވެގެން ދިޔަތަން ފެނިފަ އޮތީ. އަނެއް ދުވަހު ހަމަ އެ ބަނީ އިސްރާއީލު މީހާ އެހެން މީހަކާ ފައިޓެއް ކުރާތަން މި ފެންނަނީ. ހަނގުރާމައެއް ތެރޭ އުޅޭތަން. މޫސާ ޢަލައިހިއްސަލާމް މި ދިޔައީ ބަނީ އިސްރާއީލު މީހާ އެހީތެރިވާން. އެކަމަކު އެ މޫސާ ޢަލައިހިއްސަލާމް ދާން ހެދީމަ ބަނީ އިސްރާއީލު މީހާ ހީކުރަނީ މިއަދު މިއީ ބަނީ އިސްރާއީލު މީހާއަށް ހަމަލާ ދޭންށޭ. އެހެންވެ، އެހާ ހިސާބުން އޭނަ އެ ބަނީ އިސްރާއީލު މީހާ ކުރިން ދުވަހު އޭނަ މޫސާ ޢަލައިހިއްސަލާމް އެހީތެރިވެފަ އޮތަސް އެ ވާހަކަ މި ފަޅާ އަރުވާލަނީ. "أتريد أن تقتلني كما قتلت نفسا بالأمس إن تريد إلا أن تكون جبارا في الأرض وما تريد أن تكون من المصلحين." އެ ބަނީ އިސްރާއީލު މީހާ ވަގުތުން މޫސާ ޢަލައިހިއްސަލާމް އޭނަ އެހީތެރިވެދީފަ އޮތަސް އެ ސިއްރު މި ފާޅުކޮށްލާ މިބުނަނީ. ކުރިން ދުވަހު އެއްކަލަ މީހާ މަރާލިހެން މިއަދު ތިމަންނަވެސް މަރާލަން ހެއްޔޭ ތި އުޅެނީ؟ ތި އުޅެނީ ބިންމަތީގަ ޖައްބާރަކަށް ވާން ހެއްޔޭ؟ އެހެން ކިޔާފަ މި ވާހަކަ މި ފަޅާ އަރުވާލަނީ. އެހެން މީ ބަނީ އިސްރާއީލުންގެ އޭރުވެސް ކަންކަން ހުރި ގޮތަކީ އެބައިމީހުންނަށް އެހީތެރި ވެދިނަސް އަނެއް ދުވަސް އެހީތެރިވެދޭ މީހާގެ ވެސް އަތުގަ ދަތްއަޅަން ތައްޔާރަށް މި ހުންނަނީ. ބޮލަށް ފައިން އަރަން ތައްޔާރަށް މި ހުންނަނީ. އެމީހުން އަމިއްލަ ސަލާމަތަށް އެކަނި ވިސްނަނީ. އަމިއްލަ ނަފްސަށް އެކަނި ވިސްނަނީ. އަނެއް މީހާ ކޮށްދިން ކަމަކަށް ނުބަލާ އެކަހަލަ ގޮތަކަށް އޭރުގަވެސް އަދި މިހާރުގަވެސް ބަނީ އިސްރާއީލުންގެ ކަންކަން މި ހުންނަނީ. ކޮންމެއަކަސް އެ ވާހަކަ ފަޅާ އަރާގެން ގޮސް ފިރުޢައުނުގެ ކެބިނެޓް މީހުން ވެސް މި ވާހަކަތައް މަޝްވަރާ ކުރަން ފެއްޓީ މޫސާ ޢަލައިހިއްސަލާމް މިހާރު މިއޮތީ އާދައިގެ މީހެއް މެރުމުގެ ހާދިސާއެއް ނޫން ހިނގާފަ. މިފަހަރު މަރާފަ މިއޮތީ، މަރުވެފަ މިއޮތީ ޤިބްޠީންގެ ތެރެއިން މީހެއް، އެއްކަލަ ހައި ކްލާސްގެ މީހުންގެ ތެރެއިން މީހެއް. އެހެން މިފަހަރު މިއޮތީ ޓެރަރިޒަމްގެ ޢަމަލަކަށް މީތި ކްލެސިފައި ވެފަ. އެހެންވީމަ، އެހެން މާޑަރ ކޭސްތަކުގަ އެހެން މީހަކު މަރާލީމަ ކަންކުރާ އުސޫލަށްވުރެ މާ ވަރުގަދަ ފިޔަވަޅު އަންނާނެ މި ޓެރަރިޒަމްގެ ޢަމަލެއްވީމަ. އެހެން މިހާ ހިސާބުން އާއްމު މަރުގެ ހާދިސާ ކަންކުރާ ހެނެއް ނޫން ކަންކުރީކީ. ފިރުޢައުނާ އޭނަގެ ގާތް މީހުންތައް ވެސް މިއޮތީ އެ ތަނުގެ ރަށުގެ އެންމެ ބޮޑެތި މީހުންތައް ޖަމާވެފަ މިއޮތީ މިކަމުގަ ޢަމަލު ކުރާނީ ކިހިނެއްތޯ. ބޮޑެތި މަޝްވަރާތައް ބޭއްވި. ކޮންމެއަކަސް މި މަޝްވަރާ ކުރަމުން ދިޔަތަން އެ ދެ ޤައުމުގެ ބޮޑުން މިކަމުގެ މަޝްވަރާ ކުރަމުން ދިޔަ ކަން މޫސާ ޢަލައިހިއްސަލާމަށް މި ގެނެސްދެނީ މީހަކު. وجاء رجل من أقصى المدينة يسعى. ރަށުގެ އެންމެ ދުރުކޮޅުން މީހަކު ވަރަށް އަވަސް އަވަހަށް އައިސް މޫސާ ޢަލައިހިއްސަލާމްގެ ގާތަށް އައިސް އެބުނަނީ، إن الملأ يأتمرون بك ليقتلوك. މި ޤައުމުގެ ބޮޑުން އެބަ މަޝްވަރާ ކުރޭ މޫސާ ޢަލައިހިއްސަލާމް ޤަތުލުކޮށްލަން. فاخرج إني لك من الناصحين. އެހެންކަމުން މިތަނުން ނިކުމެގެން ދާށޭ، ތިމަންނައަކީ ކަލޭގެފާނަށް ހެޔޮ ނަސޭހަތް ދޭ މީހެކޭ. މޫސާ ޢަލައިހިއްސަލާމް ވަގުތުން ފޮއްޓަށް އެއްޗިހި އަޅާނެ ޓައިމެއް ނެތް. ވަގުތުން އެކަލޭގެފާނު ނެރެން، އެކަލޭގެފާނު ހައްޔަރުކުރަން އަމުރު މިއޮތީ އައިސް އެކަލޭގެފާނު މަރާލަން ރަށުގެ ބޮޑުން މިއޮތް ޕްލޭން ކުރަނީ. އެހެން ފޮއްޓަށް އެއްޗިހި އަޅާ މަންމަމެންނަށް ބައި ކިޔާ ފެއާވެލް ދޭކަށް ޓައިމެއް ނެތް. ވަގުތުން މޫސާ ޢަލައިހިއްސަލާމް ވަގުތު ހުރި ހާލެއްގަ ހުރި އެއްޗެއް ހިފާގެން ވަގުތުން ދަމުން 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 އިރުމައްޗާ ދިމާލަށް އެކަލޭގެފާނު މި ދަނީ. ދަމުން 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 ގޮސް އެކަލޭގެފާނަށް ވެސް ނޭނގެ ކިހާ ތަނަކަށްކަން ދާން އޮތީ އެ ފިރުޢައުނުގެ ބާރު ފޯރާ ހިސާބުން ނިކުތުމަށްޓަކާ. ކޮންމެއަކަސް އެކަލޭގެފާނު ދާ މަގުމަތީގަ ޖެހުނު އެއްޗެއް ކާގެން، އެކަލޭގެފާނުގެ ފައިވާން އެއްކޮށް ހަލާކުވެ، އެކަލޭގެފާނު ހުސްފަޔާ ދަމުން ދަމުން ގޮސް އެކަލޭގެފާނުގެ ފައިވެސް ހަލާކުވާ ހިސާބަށް ގޮސް، އެކަލޭގެފާނު ގަސްތަކުގެ ފަތްތަކާ އެއްޗިހިން ކާގެން، އެކަލޭގެފާނުގެ ތުންފަތުގަ ފެހިކުލައިގެ ލޭޔަރެއް އުފެދޭހާ ހިސާބަށް ކަންކަން ގޮއްސަ، ވަރަށް އުނދަގޫ ހާލަތެއްގަ އެކަލޭގެފާނު ހުރީ. އެކަލޭގެފާނު ފުރާނަޔާގެން މި ސަލާމަތްވާން ވެގެން ފިލަން މި ދުވަނީ ކޮންމެއަކަސް. ދަމުން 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 ގޮސް އެކަލޭގެފާނަށް މި ދެވުނީ މަދިޔަނޭ ކިޔުނު ރަށެއްގެ ފެންވަޅުތައް ހުރި ހިސާބަށް. ولما ورد ماء مدين وجد عليه أمة من الناس يسقون. ކޮންމެއަކަސް އެކަލޭގެފާނު އެ ހާލަތުގަ ހުންނާނެ ގޮތް އަޅުގަނޑު ތަޞައްވަރު ކޮށްލަން އެބަޖެހޭ. ވަރުބަލިވެގެން ހަލާކުވާވަރަށް ހުންނާނީ. ވަރުބަލިވެގެން ހަލާކުވާވަރަށް ބިރުވެސް ގަންފަ ހުންނާނީ، ވަރުބަލިވެފަ ހުންނާނީ. އެހެން ނަމަވެސް އެކަލޭގެފާނުގެ ޕާސަނަލިޓީއަކީ ކުރިން ވެސް ދެންނެވިހެން އެކަލޭގެފާނަށް ނުބައެއް ހިނގާތަން އެކަލޭގެފާނުގެ ކުރިމަތީގަ ފެންނަންޏާމު އަޅާނުލާ ދޫކޮށެއް ނުލެވޭނެ. ނުބައި ދުއްވާލަން އެބަޖެހޭ، މައްސަލައެއް ފެނިއްޖެ އެކަން ހައްލުކުރަން އެބަޖެހޭ. އެހެން އެކަލޭގެފާނު ގޮއްސަ އެ މަދިޔަނުގެ ވަޅުތައް ހުރި ހިސާބަށް، ފެންވަޅުތައް ހުރި ހިސާބަށް ދެވުނީމަ އެކަލޭގެފާނަށް މި ފެންނަނީ، ولما ورد ماء مدين وجد عليه أمة من الناس يسقون. މީހުންތައް އެ ވަޅުން ފެންދޭތަން އެބައިމީހުންގެ ގެންގުޅޭ ޖަނަވާރުތަކާ އެއްޗިއްސަށް. ووجد من دونهما امرأتين تذودان. އަދި ދެ އަންހެން ކުދިން ވެސް އެތާ އެބަތިބި އެމީހުންގެ ޖަނަވާރުތަކަށް ފެންދޭވެގެން އެތަނަށް އައިސް. އެތަނަށް އައިސް ދެ އަންހެން ކުދިން ވެސް އެބަ ތިބި. އެހެންނަމަވެސް އެ ދެ އަންހެން ކުދިންނަށް އެތަނުން ކައިރިވެވޭ ގޮތެއް ނެތް. ދެން އެހާ ހިސާބު މޫސާ ޢަލައިހިއްސަލާމް މިތާގަ މި ވާއެއްޗެއް ބަލަމޭ. ދެ އަންހެން ކުދިން ބައިވަރު ފިރިހެނުން ތިބި ތަނެއްގަ ދެ އަންހެން ކުދިން ވެސް ފެންދޭވެގެން ގޮސް ތިބީމަ، އެމީހުންނަށް އެތަނަށް ކައިރިވެވެން ނެތީމަ، މޫސާ ޢަލައިހިއްސަލާމް ގޮއްސަ އެކްސްޓްރާ އޯޑިނަރީ ކަމަކަށް ވީމަ އެކަލޭގެފާނު ގޮއްސަ މި ބުނަނީ، قال ما خطبكما. ތީ ކިހިނެއް ވެފަ ތިބި ދެ ކުދިން ހެއްޔޭ؟ قالتا لا نسقي حتى يصدر الرعاء وأبونا شيخ كبير. ތިމަންނަމެންނަކަށް މި ފިރިހެނުން މިތާ ތިއްބަކައެއް އެތާ ފެންދޭކަށް ގާތެއް ނުވެވޭނުހޭ. އަދި ތިމަންމެން މިތާ މި ތިބެން ޖެހުނު ސަބަބަކީ ތިމަންމެންގެ ބައްޕަޔަކީ އެއީ މުސްކުޅި މީހަކަށް ވާތީވެ. އެހެންވީމަ މޫސާ ޢަލައިހިއްސަލާމް ސުވާލު މި އުފެދުނީ އަސްލުގަ ފިރިހެނުންގެ ޒިންމާއެއް އެއީ ލާރި ހޯދާ މަސައްކަތްކޮށް، އެ ރިޒްގު ހޯދަން މަސައްކަތް ކުރުމަކީ. އެހެންނަމަވެސް ދެ އަންހެން ކުދިން އެ އެއްޗިއްސަށް ފެންދޭވެގެން އެތަނަށް އައިސް ތިބީމަ، މޫސާ ޢަލައިހިއްސަލާމް ސުވާލު ކުރާއިރު ބުނާ ކަހަލަ ކޮބާހޭ ތިމީހުންގެ ބައްޕައެއް ނޫނިއްޔާމު ބޭބެއެއް މީހެއް ނެތީ ހެއްޔޭ؟ އެހެންވެ، އެ ދެ ކުދިން، وأبونا شيخ كبير އޭ ވިދާޅުވެފަ އޮތީ. އަދި ތިމަންމެންގެ ބައްޕައަކީ މުސްކުޅި މީހެކޭ. އެހެން މުސްކުޅިވެގެން ގޮއްސަ މަސައްކަތް ނުކުރެވޭ އުމުރަށް ގޮސްފަ ހުރި މީހެއްކަން ބަޔާން ކުރައްވާފަ މިއޮތީ. ދެން އެހާ ހިސާބު މޫސާ ޢަލައިހިއްސަލާމް އެހާ ބޮޑަށް ވަރުބަލިވެފަ ހުއްޓަ، ވަރުބަލިވެގެން އެކަލޭގެފާނު ރެސްޓް ކޮށްލަން ވެސް ބޭނުންވެފަ. އަދި ބިރުވެރިކަން ވެސް އެކަލޭގެފާނު ކިބައިން ފިލީކީއެއް ނޫން. ފިރުޢައުނު ނާންނާނެކަން، ފިރުޢައުނުގެ ސިފައިން ނާންނާނެ ކަމުގެ ޔަގީންކަން އޮތީކީ ވެސް ނޫން. އެހެންނަމަވެސް އެގަޑީގަ އެކުދިން އެ ހާލަތު ބަލާފަ އެކަލޭގެފާނު ރެސްޓް ކޮށްލަން ޖައްސާލުމުގެ ބަދަލު ނޫނީ ފިލަން ތަނަކަށް އަނެއްކާވެސް ދުއްވައިގަތުމުގެ ބަދަލު އެކަލޭގެފާނު فسقى لهما، އެ ދެ ކުދިންގެ ޖަނަވާރުންތަކަށް ފެންދެނީ. އަދި ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވެފައި، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ، އެތާގަ ހުރި ވަޅުތަކަކީ އެ ވަޅުގެ މަތީގަ އަޅާފަ ހުންނަ ގަލަކީ އެއީ ވަރުގަދަ ދިހަވަރަކަށް މީހުންނަށް ނޫނިއްޔާމުން އެ ދުރަށް ނުޖެއްސޭނެ ވަރުގެ ބަރު އެއްޗެކޭ. އެހެން ނަމަވެސް މޫސާ ޢަލައިހިއްސަލާމް އެ ފިރިހެނުންތަކު ތެރެއިން ލާ ގޮސް އެކަލޭގެފާނު އެކަނިމާ އެކަނި ގާ ގެންގޮސް އަރިމައްޗަށް ޖައްސާ، އަރިއަކަށް ޖައްސާ، އެ ދެ ކުދިންގެ ޖަނަވާރުތައް އެތަނަށް ގެނެސް އެއްޗިއްސަށް ފެންދީ މި ހުރިހާ ކަމެއް މި ކުރަނީ. ވަރުބަލިވެފަ ހުއްޓާ އަނެއްކާ މި ހުރިހާ މަސައްކަތެއް އެކަލޭގެފާނު މި ކުރައްވަނީ. فسقى لهما ثم تولى إلى الظل. ދެން އެކަލޭގެފާނު ގޮސް ހިޔާގަނޑެއްގަ ޖައްސާލަނީ، އަރާމުކޮށް ރެސްޓް ކޮށްލަން. ثم تولى إلى الظل فقال. ދެން އެކަލޭގެފާނު މި ދުޢާ ކުރައްވަނީ، رب إني لما أنزلت إلي من خير فقير. މީ ވަރަށް މުހިންމު ދުޢާއެއް އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އަދި އެހެން ދުވަސްތަކުގަސް ކުރުން ހަމަ ވަރަށް ރަނގަޅު ވަރަށް މުހިންމު ދުޢާއެއް މީ. رب إني لما أنزلت إلي من خير فقير. އޭ ތިމަންގެ ވެރި ރައްބޭ، ތިމަންނަ ދެއްވި އެއްވެސް، އިބަ އިލާހު ތިމަންނަ ދެއްވާނެ އެއްވެސް ކަހަލަ ހެޔޮކަމަކަށް ފަގީރުވެފަވާ އަޅެކޭ ތިމަންނަޔަކީ މީ. ކޮންމެ ކަހަލަ ހެޔޮކަމެއް ދެއްވި ކަމުގަ ވިޔަސް. އެހެން ވަކި ކަމެއް ސްޕެސިފައިއެއް ނުކުރޭ. ތިމަންނަ ބޭނުންވަނީ އަނބިމީހެކޭ ނޫނީ، ތިމަންނަ ބޭނުންވަނީ ވަޒީފާއެކޭ، ތިމަންނަ ބޭނުންވަނީ ވަންނާނެ ގެދޮރެކޭ ނޫނީ، ތިމަންނަ ބޭނުންވަނީ ލާރިއެއް، މިހެން އެއްވެސް ކަމެއް، ތިމަންނަ ބޭނުންވަނީ ރިޒްގެއް، މިހެން އެއްވެސް ކަމެއް އެކަލޭގެފާނު ބަޔާން ނުކުރައްވާ. އެހެން ނަމަވެސް އާއްމުކޮށް މި ދޫކޮށްލަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އަންނާނެ އެއްވެސް ކަހަލަ ހެވަކަށް ފަގީރުވެފައޭ ތިމަންނަ މިވަނީ. އެހެންވީމަ، ރިޒްގު ދެއްވާށޭ، ކޮންމެ ކަހަލަ ހެވެއް ދެއްވި ކަމުގަ ވެސް އެކަމަކަށް ފަގީރުވެ ޙާޖަތް ޖެހިފަވާ މީހެކޭ ތިމަންނަޔަކީ މީ. رب إني لما أنزلت إلي من خير فقير. ކޮންމެ ކަހަލަ ހެވެއް ދެއްވި ކަމުގަ ވިޔަސް އެކަމަކަށް ފަގީރުވެފަވާ މީހެކޭ. ކޮންމެއަކަސް މި ދުޢާ މި ކުރައްވަނީ. ލަސްތަކެއް ނުވެ، އެކަލޭގެފާނު މި ދުޢާ ކުރައްވާފަ ލަސްތަކެއް ނުވެ. فجاءته إحداهما تمشي على استحياء. އެއްކަލަ ދެ އަންހެން ކުދިންގެ ތެރެއިން އެއްކުއްޖެއް މި އަންނަނީ އެކަލޭގެފާނަށް، އެކަލޭގެފާނު ކައިރިއަށް މި އަންނަނީ. تمشي على استحياء. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުއްޖާ ހިނގާފަ އައި ގޮތް ސިފަކުރައްވަމުން ވަޙީ ކުރައްވާފަ މިއޮތީ تمشي على استحياء. ލަދުވެތިކަމާ އެކީގަ ހިނގާފަ، ލަދުވެތިކަމުގެ މަތީގަ ހިނގާފަ. މީގެ ތަފްސީރުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އެކަމަނާ އަތްކުރިން މޫނު ނިވާކޮށްގެން ހުރި ވާހަކައެއް. އަތްކުރިން މޫނު ނިވާކޮށް މޫނުވެސް ނުދައްކާ، އަދި އަތްތިލަވެސް ނުދައްކާ، އެކަން އެގޮތަށް ހުރި ވާހަކައެއް. އަދި އެކަލޭގެފާނަށް ވާހަކަ ދެއްކުމުގަސް ބުނަން ޖެހޭ އެއްޗެއް ބުނަން ޖެހޭ މިންވަރަށް ބުނާ ވާހަކައެއް. އެކަލޭގެފާނަށް ހަތްޖަހާ އެކަހަލަ ގޮތަކަށް ނޫޅުނީކީ. އައިއްސަ ބުނަން ޖެހޭ އެއްޗެއް ބުނަން ޖެހޭ މިންވަރަށް ބުނަނީ. އައިއްސަ ބުނަނީ، إن أبي يدعوك ليجزيك أجر ما سقيت لنا. ތިމަންގެ ބައްޕަ އެބަ ދަޢުވަތު ދެޔޭ އައުމަށް ތި ކޮށްދިން މަސައްކަތުގެ އަޖުރު ދިނުމަށްޓަކާ. މޫސާ ޢަލައިހިއްސަލާމް އެ ކޮށްދިން މަސައްކަތުގެ އަޖުރު ދިނުމަށްޓަކާ އަންނަން ތިމަންގެ ބައްޕަ އެބަ ދަޢުވަތު ދޭ. އެހެން ބުނަން ޖެހޭ ބުނަން ޖެހޭ ވަރަށް ބުނޭ. ތިމަންނަ ދަޢުވަތު ދެމެކޭ ވެސް ނުބުނީކީ. ތިމަންނަގެ ބައްޕަ ދަޢުވަތު ދޭތީ މި ގެންނަނީ. އެހެމަ ދެން މޫސާ ޢަލައިހިއްސަލާމް މި ދަނީ، فلما جاءه وقص عليه القصص قال لا تخف نجوت من القوم الظالمين. ދެން މޫސާ ޢަލައިހިއްސަލާމް އެ ކުއްޖާ އެއްކޮށް ދަނީ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ދިޔަ އިރުގަވެސް މޫސާ ޢަލައިހިއްސަލާމް ހިންގެވީ އެ އަންހެން ކުއްޖާގެ ކުރިމަތިންނޭ، ފަހަތުންނެއް ނޫން. އެ އަންހެން ކުއްޖާގެ ފަހަތުން ހިނގާފައެއް ނޫން މޫސާ ޢަލައިހިއްސަލާމް ދިޔައީ. އެ އަންހެން ކުއްޖާ ކުރިމަތިން ހިނގާފަ ދާން ވީ ގޮތް ދައްކައިމަ، ކަނާތަށްތޯ ވާތަށްތޯ ދާންވީ ދެއްކީމަ، އެގޮތަށް ހިނގާފަ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި. ކޮންމެއަކަސް މިތާގަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމެއް، ޤުރުއާނުގަ އެއްވެސް ވަޞްފެއް ނުވަތަ އެއްވެސް ޑިސްކްރިޕްޝަނެއް ސިފައެއް ބަޔާން ކުރެވިފަ އޮންނާނީ އޭގެ ފައިދާތަކެއް ލިބޭތީ. އެ ކުއްޖާގެ، އަންހެން ކުއްޖާގެ ހުރިހާ ޑިސްކްރިޕްޝަންތަކެއްގެ ތެރެއިން ވެސް އައިސްފަ މިއޮތީ އެ ކުއްޖާއަކީ ލަދުވެތި ކުއްޖެއްގެ ގޮތުގަ ސިފަ ކުރެވިފަ. އެހެން މިއަކީ މީ ވަރަށް މުހިއްމު ސިފައެއްކަން އެނގިގެންދޭ. މީ ވަރަށް މުހިއްމު ސިފައެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އެހެންވެ މި ސިފައިގެ ވާހަކަ އަދި ރަސޫލެއް ނަބިއްޔެއްގެ އަނބަކަށް ވާން ހުރި ކުއްޖެއްގެ ސިފައެއްގެ ގޮތުގަ މިކަހަލަ ކަމެއް ހުރިހާ ސިފަތަކުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސިފަ ބަޔާން ކުރައްވާނީ މި ސިފައިގެ މުހިއްމު ކަމަށް ޓަކާކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. މިއަދު އަޅުގަނޑުމެންނަށް މުޖުތަމަޢުގެ ކަންތައްތައް ހުންނަ ގޮތުން އަދި ވެސްޓާން އިންފްލުއެންސް އަޅުގަނޑުމެންގެ ތެރެއަށް އައިސްފަ އޮންނަލެއް ބޮޑުކަމުން މިއަދުގެ ވަރަށް ގިނަ އަންހެން ކުދިންގެ ކިބައިން ވެސް ގެއްލެމުންދާ ވަރަށް މުހިއްމު، އެހެންނަމަވެސް ހުންނަންޖެހޭ ވަރަށް މުހިއްމު ސިފައެއް މި ލަދުވެތިކަމުގެ ސިފަޔަކީ މި. އެހެންވީމަ، މި ސިފަ މޫސާ ޢަލައިހިއްސަލާމާ ދިމާވި އެ ދެ އަންހެން ކުދިން ތެރެއިން އެކުއްޖާގެ ވެސް ހުރި ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިއޮތީ ހުރިހާ ސިފަތަކުގެ ތެރެއިން ވެސް. ކޮންމެއަކަސް އެއަށްފަހުގަ މި އަންނަނީ، فلما جاءه وقص عليه القصص. މޫސާ ޢަލައިހިއްސަލާމް އެގެއަށް ގޮއްސަ އެ ވާހަކަތައް ކިޔާ ދިނީމަ، قال، އެ އަންހެން ކުދިންގެ ބައްޕަ މި ބުނަނީ، لا تخف، ބިރު ނުގަންނާށޭ، نجوت من القوم الظالمين، އަނިޔާވެރިންގެ ކިބައިން ކަލޭގެފާނު މިހާރު ތިއޮތީ ސަލާމަތްވެ ރައްކާތެރިވެފައި. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރޭ އެކުދިންގެ ބައްޕަޔަކީ ޝުޢައިބު ޢަލައިހިއްސަލާމް ކަމުގަ. ޝުޢައިބު ޢަލައިހިއްސަލާމް ފޮނުވުނީ މަދިޔަނަށް ކަމުގަ ޤުރުއާނުން އަޅުގަނޑުމެންނަށް އެނގެން އޮތީމަ. އެހެން ނަމަވެސް ސީދާ ޞަރީޙަ ދަލީލެއް ޤުރުއާނުން ވެސް އަދި އަޅުގަނޑުމެންނަށް އެހެން ގޮތަކަށް ވެސް ފެންނާކަށް ނެތް. އެ ސީދާ އެ ދެ އަންހެން ކުދިންގެ ބައްޕަޔަކީ ޝުޢައިބު ޢަލައިހިއްސަލާމްކަން އެނގޭނެ ޞަރީޙަ ދަލީލެއް އެނގޭކަށް ނެތް. ޤުރުއާނުން އެނގެން އޮތީ މަދިޔަނޭ ކިޔުނު ރަށަށް ނަބިއްޔެއްގެ ގޮތުގަ ޝުޢައިބު ޢަލައިހިއްސަލާމް ފޮނުވުނުކަން އެ ޤުރުއާނުން އެނގެން އޮތް ކަމެއް. ދެން ޤުރުއާނުން އެނގެން އޮތީ މޫސާ ޢަލައިހިއްސަލާމް ވެސް މި ދިޔައީ މަދިޔަނަށްކަން. މީ އެއްޒަމާނެއްގަ ވީ ކަމެއްތޯ ނޫނީ ދެޒަމާނެއްގަ ވީ ކަމެއްތޯ އެ އަޅުގަނޑުމެންނަށް އެނގޭކަށް ނެތް. ފަހަރެއްގަ ވެދާނެ އެ ދެ އަންހެން ކުދިންގެ ބައްޕަޔަކީ ޝުޢައިބު ޢަލައިހިއްސަލާމް ކަމުގަ ވެސް. ފަހަރެއްގަ ވެދާނެ އެއީ ކޮންމެސް އެހެން ހަމަ ޞާލިޙު އަޅެއް ކަމުގަ ވެސް ވެދާނެ. والله أعلم. ކޮންމެއަކަސް އެއަކީ އަޅުގަނޑުމެން ހިދާޔަތް ލިބުމަށްޓަކާ ކޮންމެހެން އެނގުން މުހިއްމު ކަމަކަށް ނުވާތީ، އޭގެ ޑީޓެއިލް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައެއް ނެތް. އެއީ ސީދާ ޝުޢައިބު ޢަލައިހިއްސަލާމްތޯ ނޫނީ އޭނަގެ ނަމަކީ ކޮބާތޯ ބަޔާން ކުރައްވާފައެއް ނެތް. ކޮންމެއަކަސް، نجوت من القوم الظالمين، އަނިޔާވެރިންގެ ކިބައިން ތިއޮތީ ކަލޭގެފާނު ސަލާމަތްވެފައި. قالت إحداهما، ދެން އެތަނުން އެ ދެ އަންހެން ކުދިންގެ ތެރެއިން އެއްކުއްޖަކު ބައްޕަ ކައިރީގަ. ދެން މި ވާހަކަ އަންނަ ގޮތުން އެނގޭ ބައްޕަ ކައިރީގަ ސިއްރުން ކަން މި ބުނަނީ. قالت إحداهما يا أبت استأجره، ބައްޕަ ކައިރީގަ ސިއްރު ސިއްރުން މި ބުނަނީ. ބައްޕަ ކައިރީގަ ދެވާށޭ ބުނާކަށް ނުކެރޭނެ، ބައްޕަ ކައިރީ ބުނަނީ އޭނަ ހަޔާ ކުރާށޭ، އޭނަ ވަޒީފާއެއް ދޭށޭ، އޭނަ އެމްޕްލޯއީ ކުރާށޭ. إن خير من استأجرت القوي الأمين. ދެން މި ވަރަށް މުހިއްމު ލައިނެއް މި އަންނަނީ. إن خير من استأجرت القوي الأمين. ވަޒީފާއެއް ދެވޭނެ ނުވަތަ މަސައްކަތެއް ހަވާލު ކުރެވޭނެ އެންމެ މަގާމެއް ހަވާލު ކުރެވޭނެ މީހެއްގެ ކިބާގަ ހުރި އެންމެ މުހިއްމު ދެ ސިފަޔަކީ އެއީ القوي الأمين. ބާރުގަދަ މީހަކަށް ވުމާ އަދި އަމާނާތްތެރިޔަކަށް ވުމާ. އެހެން ބާރުގަދަ މާނަޔަކީ އޭނަ ކުރާ މަސައްކަތަށް އޭނަގެ ފީލްޑުގަ ވަރުގަދަ މީހަކަށް ވާންޖެހޭ. އޭނަ ކުރަނީ ސީދާ ފިޒިކަލް ލިފްޓިން، އަސްލަން އެއްޗިހި އުފުލާ ކަންތައް ކުރަންޏާ އޭނަ އެއްޗިހި އުފުލޭވަރުގަ ވަރުގަދަ މީހަކަށް ވާންޖެހޭ. އޭނަ ކުރަނީ އެހެން ކަހަލަ މަސައްކަތެއް ކަމަށް ވަންޏާ ކޮމްޕިއުޓަރ ކައިރީ އިނދެގެން ކުރާ މަސައްކަތެއް ކަމަށް ވަންޏާ ކޮމްޕިއުޓަރ ކައިރީ އިނދެގެން ކުރާ މަސައްކަތެއް ކުރަން ރަނގަޅަށް ދަންނަ މީހަކަށް ވާންޖެހޭ. އޭނަ ކުރާ މަސައްކަތެއް ރަނގަޅަށް ކުރަން ދަންނަ އޭނަގެ ފީލްޑުގަ ވަރުގަދަ މީހަކަށް ވާންޖެހޭ. އެހެން އަދި ހަމައެކަނި އެކަން އެކަނި ވެގެން ވެސް ނިމޭކަށްނެއް. އޭނައަކީ މިސާލަކަށް އެކައުންޓިން މަސައްކަތެއް ހަވާލު ކުރާ މީހެއް ވެއްޖެ ރަނގަޅަށް އެކައުންޓިން ދަންނަ މީހަކަށް ވާން އެބަޖެހޭ. ހަމަ އެއާއެއްކޮށް އަލް އަމީން، އަމާނާތްތެރިޔަކަށް ވެސް ވާން އެބަޖެހޭ. އެހެންނޫނީ އޭނަ ތަނަކަށް ހަޔާ ކުރާ އިރު، އޯގަނައިޒޭޝަނަކަށް މީހަކު ހަޔާ ކުރާ އިރުގަ، އޭނައަކީ އޭނަގެ ފީލްޑުގަ އޭނަގެ މަސައްކަތް ވަރަށް ރަނގަޅަށް ކުރަން އެނގޭ މީހެއް. އެހެންނަމަވެސް އޭނައަކީ އަމާނާތްތެރި މީހަކަށް ނުވާ ކަމަށް ވަންޏާމު، އޭނަ އެ އޯގަނައިޒޭޝަނަށް ގެއްލުންވާ ގޮތަށް އޭނަގެ އަމިއްލަ ޖީބަށް އެއްޗެހި ވަންނަ ގޮތަށް ވެސް އޭނަ ކަންކަން ކޮށްފާނެ. އެހެންވެ، އޭނައަކީ އޭނަގެ ފީލްޑުގަ ވަރުގަދަ ރަނގަޅު މީހަކަށް، އޭނަ ކުރާ މަސައްކަތް ރަނގަޅަށް ދަންނަ މީހަކަށް ވުމުގެ އިތުރުން އޭނައަކީ އަމާނާތްތެރިޔަކަށް ވެސް ވާން އެބަޖެހޭ. އެހެން ތަނަކަށް މީހަކު ހަޔާ ކުރާއިރު، އަދި އަޅުގަނޑުމެން މި ޒަމާނުގަ ވޯޓު ލާގެން މީހަކު މަގާމަކަށް ހޮވާއިރު ވެސް އަޅުގަނޑުމެން ދަންނަން ޖެހޭ އަޅުގަނޑުމެން މި މަގާމު ހަވާލު ކުރާ މީހަކީ މި ދެ ސިފަ ހުރި މީހެއްތޯ އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ. އޭނަ އެ ކުރަން އުޅޭ މަސްއޫލިއްޔަތު ރަނގަޅަށް އަދާކުރަން އެކަމުގެ ގާބިލިއްޔަތު ހުރި މީހަކަށް ވާން އެބަޖެހޭ. އަދި އެ ގާބިލިއްޔަތު ހުރިފަ ނިމުނީކީ ނޫން، އޭނައަކީ އަމާނާތްތެރިޔަކަށް ވެސް ވާން އެބަޖެހޭ. އަމާނާތްތެރި ނޫނީ އޭނަ ކިތަންމެ ރަނގަޅަށް ވެރިކަން ކުރަން އެނގުނު ކަމުގަ ވިޔަސް، އޭނަ ވެރިކަން ކޮށްފާނެ އަމާނާތްތެރިކަމެއް ނެތި އޭނަގެ އަމިއްލަ ޖީބަށް ބަރުވާ ގޮތަށް، އޭނަ އަމިއްލަ ޖީބަށް ގިނަ ވަންނަ ގޮތަށް ވެސް ކޮށްފާނެ. އެހެން ވެއްޖެއްޔާ ދެން ތިބޭ މީހުންނަށް އޭގެ ގެއްލުން ދައްކާނެ. އެހެންވީމަ، މި ކުއްޖާ ބުނި ބަސް މުހިއްމު ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަސް ޤުރުއާނުގަ ގެންނަވާފަނީ. އެހެން މި ބަސް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު މި ބަސް ބޭނުން ކުރައްވާފަ ވަނީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހަށް ވެރިކަން ހަވާލު ކުރުމުގެ ކުރިން ވެސް މީހުން ސުވާލު އުފެއްދި ކީއްވެގެންހޭ ޢުމަރު ބުނުލް ޚައްޠާބު ކަހަލަ ހަރުކަށި މީހަކަށް ތި ވެރިކަން ހަވާލު ކުރަނީ؟ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހަކީ ޕޮލިޓިކަލް ސައިންސުން މޭޖާއެއް ހަދާފަ، ޑިގްރީއެއް ހަދާފަ ހުރި ބޭކަލަކަށް ނުވި ކަމުގަ ވެސް. އެކަލޭގެފާނަކީ ހިއުމަން ރިސޯސް މެނޭޖްމަންޓު މާސްޓަރސް ޑިގްރީ ހަދާފަ ހުރި ބޭކަލަކަށް ނުވި ކަމުގަ ވެސް. އެކަލޭގެފާނަށް އެނގިލައްވާ ޤުރުއާނުގަ މި ވާހަކަތައް އައިސްފަ ހުރީމަ މިއަދު ހިއުމަން ރިސޯސް މެނޭޖްމަންޓާ ޕޮލިޓިކަލް ސައިންސާ މި އެއްޗިހި ކިޔަވާ ހުރިހާ އެއްޗިހިތަކުގެ ތަފްސީލް އެކަލޭގެފާނަށް ޤުރުއާނުން އިސްތިންބާޠު ކުރަން އެނގިލައްވާ. އެހެން ޤުރުއާން ރަނގަޅަށް ދަންނަ މީހަކަށް ވެއްޖާ މި ކަންކަން އެނގޭނެ. އެހެންވެ އެކަލޭގެފާނު ވިދާޅުވަނީ ޢުމަރު ރަޟިޔަﷲ ޢަންހަށް ވެރިކަން މި ހަވާލު ކުރަނީ، إن خير من استأجرت القوي الأمين. މި ދެ ސިފަ ހުރީމައޭ. މި ދެ ސިފަ މިހެން ހުރީމައޭ، އެކަލޭގެފާނަކީ އެ ކަން ކުރަން ވަރުގަދަ ބޭކަލަކަށް ވެފަ އަދި އަމާނާތްތެރި ބޭކަލަކަށް ވާތީ. އެ މަސްއޫލިއްޔަތު ރަނގަޅަށް އަދާ ކުރެވޭނެ ފަދަ ބާރު ހުރި އަދި އެކަލޭގެފާނަކީ އަމާނާތްތެރި ބޭކަލަކަށް ވާތީ. މި ދެ ސިފަ ހުރީމައޭ ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހަށް މި ހަވާލު ކުރަނީ އެހެން ހުރިހާ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ވެސް. އެއީ ތަޤްވާވެރިކަމަށް ބަލާފިޔާ ތަޤްވާވެރި ހުރިހާ ޞަޙާބީ ބޭކަލުން ވެސް. އެކަމަކު މި ދެ ސިފަ ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު ކިބާގަ ހުރީމަ އެކަލޭގެފާނަށް މި ވެރިކަން ހަވާލު ކުރަނީ. އެހެންވީމަ، ކޮންމެއަކަސް އެ އަންހެން ކުއްޖާ ވެސް އެ ކުއްޖާގެ ބައްޕަ ކައިރީގަ މިހެން މި ބުނަނީ. ދެން އެހާ ހިސާބުން އެ ބައްޕަ ގެޓުވެއްޖެ ކިހިނެއްކަން މި ވަނީ. އެހެން އެކުއްޖާ މޫސާ ޢަލައިހިއްސަލާމްގެ ވަރުގަދަކަން ފެނިއްޖެ، އަދި މޫސާ ޢަލައިހިއްސަލާމްގެ އަމާނާތްތެރިކަން ވެސް ފެނިއްޖެ. މޫސާ ޢަލައިހިއްސަލާމް އެހާ ވަރުބަލިވެފަ ހުރި ގަޑިއެއްގަ އެ ކަންތައް ކޮށްދީފަ އެމީހުން ކާރީގަ އުޖޫރައެއް ދޭށެކޭ ވެސް އެކަލޭގެފާނަށް ނުބުނެ ފްރީކޮށް ކޮށްދިނީ. ދެން އެހެން ކަމެއް އެކަލޭގެފާނަށް އުޖޫރައެއް ދޭން އެކުދިންގެ ބައްޕަ އެކަލޭގެފާނު ގެންދިޔުމަކީ. އެހެންވީމަ ބައްޕައަށް އެހާ ހިސާބުން ގެޓުވެއްޖެ. އެކުއްޖާ ދެވެން އޮތް އުޖޫރައަކީ މޫސާ ޢަލައިހިއްސަލާމަށް ދެވެން އޮތް އުޖޫރައަކީ އަދި މި ހާލަތުގަ ކަންތައް ކުރަންޖެހޭނެ ގޮތަކީ ކައިވެނި ކޮށްދިނުންކަން. އެހެންވެ އެހާ ހިސާބުން އެ ކުއްޖާގެ ބައްޕަ މި ބުނަނީ، قال إني أريد أن أنكحك إحدى ابنتي هاتين. އެ ދެ ކުދިންގެ ބައްޕަ މި ބުނަނީ، إني أريد أن أنكحك إحدى ابنتي هاتين على أن تأجرني ثماني حجج. ތިމަން ބޭނުމޭ ތިމަންގެ މި ދެ ކުދިންގެ ތެރެއިން އެއްކުއްޖަކު ކަލޭގެފާނާ ދެވަން. އޭގެ ރަނެއްގެ ގޮތުން، އޭގެ ބަދަލުގަ މޫސާ ޢަލައިހިއްސަލާމް 8 އަހަރު ވަންދެން މަސައްކަތް ކޮށްދޭށޭ. 8 އަހަރު ވަންދެން މަސައްކަތް ކޮށްދޭށޭ. فإن أتممت عشرا فمن عندك. އަދި 10 އަހަރު ހަމަކޮށްފިއްޔާ އެއީ ކަލޭގެފާނު ކޮށްދޭނެ ހެޔޮ ކަމެކޭ. وما أريد أن أشق عليك. ތިމަން ކަލޭގެފާނު ބޭނުމެއް ނޫނޭ ކަލޭގެފާނަށް ވެސް ދަތިވާނެ އުނދަގޫވާނެ ގޮތަކަށް ކަންކަން ބަހައްޓާކަށް. އެހެންވީމަ މިގޮތަށް މި ޑީލް ހެދެނީ. އެހެންވީމަ ރަނެއްގެ ގޮތުގަ މި ކިޔަނީ 8 އަހަރު ވަންދެން މަސައްކަތް ކުރުން. ދެން މީގެން ފިޤުހު ޢިލްމުވެރިން ނަންގަވާ ފައިދާއެއް އެއީ މުދަލެއް، ރަނެއްގެ ގޮތުގަ މުދަލެއް ނޫނީ ރުފިޔާއެއް ނޫނީ އެއްވެސް ކަހަލަ އެއްޗެއް ދިނުމުގެ އިތުރުން މުދަލެއްގެ ގޮތުގަ ކަމެއް ވެސް ކީދާނެކަން، މަސައްކަތެއް އަގު ކުރެވޭ ކަހަލަ މަސައްކަތެއް ވެސް ކީދާނެކަން. ދެން ފަހަރުގެ ސުވާލަކަށް އުފެދިދާނެ، އަންހެން ކުއްޖާ ދޭ އެއްޗެއް ނޫހޭ ރަނަކީ. ދެން މިކަމުގަ އަންހެން ކުއްޖާ ކޮން ފައިދާއެއް ވާނީ؟ އަންހެން ކުއްޖާ ވާ ފައިދާ ކިޔަން ނުޖެހޭނެ ކޮންމެ ދުވަހަކު އެ ޖަނަވާރުންތަކަށް ފެންދޭން ދާކަން. އެހެން އޭނަ ވެސް ފްރީ ވެ އޭނަ ގޭގަ މަޑުކޮށްލެވެން ހަމަޖެހިލާ. އެހެންވީމަ އަންހެން ކުއްޖާ ވެސް ފައިދާ އެވީ އެގޮތަށް ބަލާއިރު. ދެން މިތާގަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމެއް، މޫސާ ޢަލައިހިއްސަލާމް ކޮންމެއަކަސް އެ ކައިވެނި ބަލާގަންނަ، ކައިވެނި ކުރައްވާ. މިތާގަ އަޅުގަނޑުމެން މޫސާ ޢަލައިހިއްސަލާމް ކުރިން ކުރި ދުޢާއެއް ބަލާލާއިރުގަ، رب إني لما أنزلت إلي من خير فقير. އިބަ އިލާހު ދެއްވި ކޮންމެ ހެޔޮކަމަކަށް ވެސް ފަޤީރު، ކޮންމެ ކަހަލަ ހެޔޮކަމެއް ދެއްވި ކަމުގަ ވެސް އޭގެ ހާޖަތް ޖެހި ފަޤީރުވެފަވާ ބޭކަލެއް ތިމަން ކަލޭގެފާނަކީ. އެކަލޭގެފާނު ދުޢާ ކުރައްވާއިރު އެކަލޭގެފާނަށް ވަންނާނެ ގެއެއް ލިބުނީ، ކައިވެނި ކުރާނެ އަނބެއް ލިބުނީ، އެކަލޭގެފާނަށް ވަޒީފާއެއް ލިބުނީ، އަދި އެކަލޭގެފާނަށް އަމާންކަން އެއްކޮށް ވެސް ޔަގީންވި. މި ހުރިހާ ކަންތައްތަކެއް އެކަލޭގެފާނަށް އެއްފަހަރާ މި ލިބުނީ. ހުރިހާ ކަންތައްތަކެއް އެއްފަހަރާ ލިބުނީ. މުސާރަ ލިބޭނެ، ލާރި ލިބޭނެ ގޮތެއް އެކަލޭގެފާނަށް ލިބުނީ. އެކަލޭގެފާނަށް އެއްފަހަރާ ހުރިހާ ކަންތައްތަކެއް މިއައީ މި ދުޢާ ކޮށްލާއިރަށް. އެހެން މި ދުޢާގެ ވަރުގަދަކަން އަޅުގަނޑު ވެސް އެހާ އިޚްލާޞްތެރިކަމާއެކު މި ދުޢާތައް ކޮށްފިއްޔާމު އޭގެ ވަރުގަދަކަން ފެނިގެން ދާނެ. ދުނިޔޭގަ އަޅުގަނޑުމެން އަދި އާޚިރަތުގަ ވެސް ފެނިގެން ދާނެ. އަޅުގަނޑުމެން ބޭނުންވާ ވަގުތުން ވަގުތަށް އަދި މި ކަންތައްތައް ނަޔަސް. މީ މޫސާ ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން ކައިވެނި ކުރެވިގެން އާ ގޮތަކީ، އެ އަނބިކަނބަލުންގެ ބައެއް ކަހަލަ ސިފަތަކުގެ ތެރޭގަ މިހިރީ ލަދުވެތިކަން އައިސް، އަދި އެކަމަނާގެ ވިސްނުން ތޫނުކަން އެނގޭ، إن خير من استأجرت القوي الأمين. މި ކަލިމައިން އަޅުގަނޑުމެންނަށް ހަޔާ ކުރެވޭނެ ނުވަތަ މަގާމެއް ހަވާލު ކުރެވޭނެ އެންމެ ރަނގަޅު މީހަކީ އެއީ ވަރުގަދަ އަމާނާތްތެރިޔާއޭ ބުނެފަވާ ބުނުމަށް ބަލާލީމަ. އެހެންވީމަ، މީ މޫސާ ޢަލައިހިއްސަލާމާ އެކަމަނާގެ ކައިވެނި ކުރެވިގެން ދިޔަ ގޮތަކީ، މޫސާ ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލަކަށް ވީ ގޮތަކީ. ދެން އެ ފަހުގަ އެ ސްޓޯރީގަ އަންނަ ކަންތައްތަކުގެ މާ ބައިވަރު ތަފްސީލްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައެއް ނެތް. އެހެން ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރެވުނު، މޫސާ ޢަލައިހިއްސަލާމް މަސައްކަތް ކުރީ 8 އަހަރުހޭ ނުވަތަ 10 އަހަރުހޭ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފައި މޫސާ ޢަލައިހިއްސަލާމް ކަންކުރެއްވީ އޭގެ ފުރިހަމަ ގޮތަށޭ. މާނައަކީ 10 އަހަރު އެކަލޭގެފާނު ހަމަކުރީ. ޑީލް އޮތީ މަދުވެގެން 8 އަހަރު އުޅެން. އެކަމަކު އެކަލޭގެފާނު 10 އަހަރު ހަމަކުރެއްވިއޭ. އެ ބަޔާން ކުރެވިފަ އޮތީ އެންމެ ފުރިހަމައަށް ކަންކުރެއްވިއޭ. ދެން އެއަށްފަހުގަ މޫސާ ޢަލައިހިއްސަލާމްގެ އެ އަނބިކަނބަލުން ގޮވައިގެން އެކަލޭގެފާނު މިޞްރަށް ދާ ވާހަކަ އޮތީ. ދެން އެއަށްފަހުގަ ދިމާވި ގިނަ ކަންތައްތަކުގެ މޫސާ ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުންގެ ވާހަކަތަކެއް ނާދޭ. އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅުގެ ވާހަކަވެސް، މޫސާ ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުންގެ ވާހަކަވެސް ޤުރުއާނުގަ އައިސްފަ މިއޮތީ އަޅުގަނޑުމެން ހިދާޔަތް ލިބުމަށްޓަކާ ބޭނުން ޖެހޭ ބައިތައް އައިސްފަ މިއޮތީ. އެހެން އެ ބައިތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފިލާވަޅުތައް ލިބޭ ބައިތައް ޤުރުއާނުގަ އައިސްފަ. ފައިދާއެއް ނުކުރާނެ ބޭކާރު ވާހަކަތަކެއް އެއްވެސް ވަރަކަށް ޤުރުއާނުގަ އައިސްފަ ވާތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. ބައިބަލްގަ ހުންނަހެނެއް ބައިވަރު ބޭކާރު ތާރީޚުތަކާ މިކަހަލަ އެއްވެސް އެއްޗެއް ނުހުންނާނެ. ހާޖަތް ޖެހޭ ހިދާޔަތް ހޯދުމަށްޓަކާ މުހިންމުވާ ތަންތަންކޮޅު އެކަނި މިއޮތީ އައިސްފަ. އެހެން މީގެ ކޮންމެ އާޔަތެއްގެ ކޮންމެ ކަލިމައަކަށް އަޅުގަނޑުމެން ބަލާލިޔަސް، ކޮންމެ ސެންޓެންސަކަށް އަޅުގަނޑުމެން ބަލާލިޔަސް، އޭގެން ވަރަށް ބައިވަރު ފައިދާތައް އެކްސްޓްރެކްޓް ކުރެވެން އަޅުގަނޑުމެންނަށް އިސްތިންބާޠު ކުރެވެން ހުރި ގޮތަކަށް މި ވާހަކަތައް އައިސްފަ ވަނީ. އެހެން މީ މޫސާ ޢަލައިހިއްސަލާމްގެ މަންމާފުޅާ އަދި މޫސާ ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުންގެ ބައެއް ވާހަކަތަކާ އެ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ބައެއް ފައިދާތަކަކީ. އެހެން މިހާ ހިސާބުން އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާނަން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.